ระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาเจ้าข้าตังหลาย ขอกราบไหว้สา บุญญาปารมีธรรม ต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม สมภารเจ้าวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยต้านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ตี้ขาดบ่ได้ สวัสดีเจเจ ผู้ควบคุมเสียง ครับ ผมก็กราบสวัสดีก้อยเสมียนเหมือนกั๋นครับ ผมขอกราบสวัสดีตุ๊ลุงนวลคนรูปหล่อเฮานักๆ ด้วยครับ พร้อมกั๋นนี้ อาตมาภาพขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายก๋านสาระธรรมยามแลง ซึ่งต๋ามปกติ อ้าว ขอแสดงความนับถือสวัสดีลุงแหนนตวยเน่อเนาะ ขอแสดงความนับถือสวัสดีลุงแหนนเน่อ ขอเจริญปอนคณะศรัทธาญาติโยม ต๋ามปกติแล้ว รายก๋านสาระธรรมยามแลง ถ้าเป๋นช่วงจั๋นทร์ อังคาร พุธ จะเป๋นต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม จะเป๋นผู้ดำเนินรายก๋าน เฉพาะวันจั๋นทร์ อังคาร วันพุธ ส่วนวันพฤหัส จะเป๋นรายก๋านของหลวงลุงชัยวัฒน์ นาคเสโน ถ้าวันศุกร์จะเป๋นรายก๋านของอาตมาภาพ สามเณรรักษ์ ปัญโญนันท์ เป๋นผู้มาจ้วยแบ่งเบาหลวงลุง เพราะว่าถ้าวันศุกร์ ถ้าวันศุกร์นี้หลวงลุงเปิ้นจะมาจั่วหัวเหียน้อย แล้วก็จะเป๋นอาตมาภาพก็จะเป๋นผู้มาแบ่งเบาภาระหน้าตี้ของหลวงลุงเปิ้น แต่วันนี้ต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ต้านบิ๊กบอสของเฮาเปิ้นติดศาสนกิจ เปิ้นบ่อาจตี้จะมาดำเนินรายก๋านได้ เปิ้นติดศาสนกิจ เปิ้นติดธุระ ก็เลยหื้อต๋นตั๋วแข็งเกล้ากับผม สามเณรรักษ์ ปัญโญนันท์ แห่งวัดสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ถ้าต๋ามปกตินั้น ต้านบิ๊กบอสของเฮาเปิ้นก็จะได้นิมนต์หลวงลุงชัยวัฒน์มาดำเนินรายก๋าน แต่ว่าหลวงลุงชัยวัฒน์ก็ติดศาสนกิจ ตี้วัดแพะโป่ง ต๋ำบลเหล่ายาว อำเภอบ้านโฮ่ง ก็บ่อาจจะมาดำเนินรายก๋านได้ ฉะนั้นก็เลยเป๋นหน้าตี้ของอาตมาภาพ สามเณรรักษ์ ปัญโญนันท์ จะมานั่งอู้นั่งจ๋ากับศรัทธาญาติโยม วันนี้อาตมาเหมาสองรอบเนอะ วันนี้นะ เหมาสองรอบบ่ายค่ำ ศรัทธาญาติโยม รอบค่ำปู๊นแถมกำนึ่ง เพราะว่าวันนี้เป๋นวันอังคาร ก็เป๋นเวรของอาตมาภาพ เวลา 2 ทุ่มเถิง 4 ทุ่ม อันนี้เป๋นรายก๋านของอาตมาภาพ เป๋นเวรของอาตมาภาพ วันนี้ก็อยู่ยาวเลยเนอะ ศรัทธาญาติโยม อยู่ยาวเลย สองรอบบ่ายค่ำวันนี้ รอบเจ๊า 2 ชั่วโมง รอบค่ำ 2 ชั่วโมง ศรัทธาญาติโยมอดถ้าดาฟังกั๋นไปเนอะ ขอบคุณ สถานีวิทยุต่างๆ เหียก่อนเนาะ ก่อนตี้เฮาจะมาอู้มาจ๋า ขอบคุณสถานีวิทยุวัดฝายหิน โดยท่านอาจ๋ารย์ ท่านพระครูวิศวัตร วรกิจโจ แล้วก็ทีมงานเนาะ วันนี้ แล้วก็สถานีวิทยุ 100.25 เมกะเฮิรตซ์ วัดพระบาทอุดม น้ำบ่อซาวา โดยพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ แล้วก็ท่านเจริญเนาะ แล้วก็สถานีวิทยุ 89.50 บ้านทุ่งเรดิโอ โดยป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ โดยหลวงพ่อวาปี วรมนิต แล้วก็ท่านชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม โดยหลวงพ่อ พระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ แล้วก็ท่านอาจ๋ารย์อุทัย ทั้งสองรูปสององค์ และสถานีวิทยุทุกๆ สถานีตี้เปิ้นฮับสัญญาณในเวลาบ่าย 3 โมงถึง 5 โมงนี้ แต่ว่าบ้านทุ่งเรดิโอ ก็ป้ออุดมเปิ้นถวายเวลาหื้อ 1 ชั่วโมง ก็คือตั้งแต่บ่าย 3 โมงถึง 4 โมง แล้วก็กลุ่มสถานีคลื่นสีขาวต่างๆ ก็ยังอยู่ไปแถม 4 โมงถึง 5 โมงเนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยม ศรัทธาสาธุชนทุกท่าน มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 23 กุมภาพันธ์ พุทธศักราช 2564 เดือน 6 เหนือ เดือน 4 ใต้ ออกมานี่ 12 ค่ำ ใก้จะเถิงวันสำคัญแห่งพุทธศาสนาของเฮา ใก้ของวันสำคัญมาแล้ว นั่นก็คือวันมาฆบูชา วันนี้ 12 ค่ำ วันพูก 13 ค่ำ วันฮือ 14 ค่ำ วันฮือนั้นเป๋นวันห่อวันดาเน่อ หรือว่าวันโกน บ้านเฮาฮ้องว่าวันห่อวันดา วันกะวันเกียมเนี่ย ศรัทธาญาติโยมก็ไปเซาะตองกั๋นมาเหียเน่อ ไปเซาะตองเอาไว้ห่อข้าวต้ม ห่อข้าวหนม ห่อนึ่ง วันเดือนเป็งนะก็ไปวัดไปวา ไปถวายตานแด่พระสงฆ์องค์เจ้า เป๋นศีล เป๋นวันพระใหญ่ เป๋นวันศีลใหญ่เน่อ ศรัทธาญาติโยม ฉะนั้นจะไปละ จะไปลืมเน่อ ฮอดวันพฤหัสปู้น ก็หื้อน้องเจเจเปิดเพลงวันพระอย่าเว้น นะ วันพระอย่าเว้นเนี่ย วันโกนวันพระอย่าได้ขาด ทำบุญใส่บาตรตึงวันตึงวัน เฮาชอบใจ๋อยู่เพลงเนี้ยนะ อย่าไปมองดูตุ๊ เดี๋ยวตุ๊จะอาย มองหน้าเณรต๋นนี้ไว้คนเดียวก็พอ เฮาชอบต๋อนเนี้ย ว่าเล่นบ่ได้เน่อ มาปะกั๋นแล้วศรัทธาญาติโยมเหย บ่หื้อคลาดแคล้วได้เสียเวลา อาตมาภาพขอประกาศข่าวสารงานบุญ หื้อกับคณะศรัทธาญาติโยม นี่ก็โยมปี้พิสมัย วิไลศักดิ์ ไอ้แน่ โยมปี้พิสมัย สุริโยดร บ้านดอนตัน ตำบลเหมืองเกี้ยว อำเภอแม่ริม จังหวัดเจียงใหม่ เปิ้นก็ได้ฝากข่าวประชาสัมพันธ์ ว่าขออาตมาภาพ เปิ้นว่าขอนิมนต์น้องเณรประชา สัมพันธ์งานวัดของปี้กำเน่อ อี้ลอ อ้าว ก็จะประชาสัมพันธ์หื้อเนาะ ขอเจิญฮ่วมทำบุญทอดผ้าป่าสามัคคี เปื้อสมทบทุนสร้างอุโบสถตี้ยังบ่แล้วเสร็จ ณ วัดดอนตัน ตำบลเหมืองเกี้ยว อำเภอแม่ริม จังหวัดเจียงใหม่ ในวันอาทิตย์ตี้ 28 กุมภาพันธ์ วันสิ้นเดือนปอดีปอดีเนาะ วันอาทิตย์ตี้จะเถิงนี้นะ เปิ้นจะเริ่มตั้งแต่ 7 โมงเจ๊าเป๋นต้นไป แล้วเปิ้นก็จะมีก๋านถ่ายทอด โดยวัดฝายหิน เปิ้นจะได้นำก๋องคาราวาน ไปถ่ายทอดเสียง ณ วัดดอนตัน โดยทีมงานของวัดฝายหิน ท่านอาจ๋ารย์วิศวัตร วรกิจโจ แล้วก็ตุ๊ปี้หนุ่ม แล้วก็น้องเณรตะวัน น้อยสมบูรณ์ ปี้หนานคำมูล แล้วก็หลาย ถ้าว่าใผบ่ได้ไปก็ฟังก๋านถ่ายทอดตี้ 104 เน่อ ฟังพิมพ์ว่าฝายหิน พิมพ์ว่าฝายหิน 2 เพราะว่าเปิ้นจะถ่ายทอด ตึงภาพตึงเสียง เออ เจเจว่า เปิ้นจะเริ่มตั้งแต่เจ๊าตรู่ แล้วก็เปิ้นจะมีขบวนม้าตวยเน่อ เปิ้นจะมีขบวนม้าตวย เปิ้นจะมีขบวนลูกเกี้ยว เปิ้นจะมีขบวนลูกเกี้ยวตวย อย่างคนประกาศนี่จะไปเอี่ยวตวยเปิ้นกา ก็บ่ฮับปากเตื้อ เพราะว่าเฮาบ่ฮู้ว่า เฮาว่าได้แต่รถ เกิดรถเปิ้นบ่ว่างก็ลำบาก เฮาตึงบ่ฮับปากเตื้อ แต่ว่าตางโยมปี้พิสมัยเปิ้นก็ฝากไว้ว่า เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมทำบุญในครั้งนี้ตวยเน่อ ในต๋อนบ่ายประมาณเมื่อเอี้ย ประมาณ 3 โมงหรือ 4 โมงเนี่ย เปิ้นจะมีขบวนม้า 10 ตั๋วเนาะ โอ้ น่าสนแต๊เจเจแต๊ เปิ้นมีขบวนม้า 10 ตั๋วกั๋นเน่อ ตี้วัดดอนตัน ตำบลเหมืองเกี้ยว อำเภอแม่ริม จังหวัดเจียงใหม่ นี่ก็ศรัทธาญาติโยมก็ไปฮ่วมกั๋นเน่อ ตั้งแต่เจ๊าไปนะ ตั้งแต่เจ๊าไปก็จ๋นปู๊นนะ เสร็จพิธีกี่โมงบ่ฮู้ เอาจ๋นแล้วพิธีว่าเนาะ ในก๋านถ่ายทอดนะ ตี้ 104.50 นี่นะ เปิ้นจะถ่ายทอดตั้งแต่เจ๊าไปจ๋นเถิงแล้วงาน งานนี้เจิญจวนคณะศรัทธาญาติโยมเน่อ ไปฮ่วมกิ๋นฮ่วมตานกั๋นเนาะ นี่ก็ฝากประชาสัมพันธ์หื้อแล้วเน่อ สำหรับข่าวสารงานบุญตี้เปิ้นฝากไว้ เปิ้นจะมีงานผ้าป่าเน่อ เปิ้นจะมีผ้าป่านะ ก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นเนาะ บ้านใก้เฮือนเคียงหัวระเบียงติดต่อกั๋น ไปฮ่วมกิ๋นฮ่วมตานกั๋นในครั้งนี้ มาปะกั๋นวันนี้ศรัทธาญาติโยม อาตมาภาพก็จะได้นำเอานิทาน เป๋นอมตะนิทานธรรม มาเล่าหื้อฟัง นิทานเรื่องนี้มีจื้อว่ากรรมของพระฤๅษี ศรัทธาญาติโยมก็คงจะได้ฮับฟังจากครูบาอาจ๋ารย์ไปพ่องแล้วเนาะ หรือสมัยก่อนก็จะมีเพลงเปิ้นก็ออกมา เรื่องกรรมของพระฤๅษี มีตี้มาตี้ไปเป๋นจาใด ศรัทธาญาติโยม กำว่ากรรมของพระฤๅษีนั้น เปิ้นได้เล่าเอาไว้อย่างอี้ เมินมา ศรัทธาญาติโยมว่าหนวดยาวบ่ยาวนี่ จะว่านกปอแป๋งฮางบนหนวดย่อมฮู้คิงเตื้อ พระฤๅษีองค์นี้อยู่มาตั้งเมินตั้งนานแล้ว กิ๋นเสวยลูกไม้ ฉันลูกไม้หัวมัน นุ่งหนังเสือนะ พระฤๅษีนี่จะนุ่งผ้าลายเหรอ นุ่งหนังเสือ ผ้าเปือกไม้ก๋องคา อยู่ป่ามาเมินแล้วก็ใค่ไปบิณฑบาตในเมืองพ่อง เอียกะ วันนึ่งก็ใค่ไป คือใค่ฉันอาหารแบบ อ้าว จาวบ้านพ่อง เมื่อใดก็ฉันก้าลูกไม้หัวมัน ลองไปบิณฑบาตในเมืองพ่องลอ เปื้อจะได้ฉันอะหยัง เปื้อจะได้ฉันอาหารเหมือนจาวบ้านจาวจองพ่องดีก้า เมื่อใดก็กิ๋นก๋อย จากก๋อยก็กิ๋นมัน จากมันก็กิ๋นหน่วยไม้ กิ๋นฉันไปอย่างอั้นนะ ศรัทธาญาติโยม จ๋งปอก้าอะ ก็เลยว่า บิณฑบาตพ่องดีก้า พระฤๅษีก็เลยไปบิณฑบาตในหมู่บ้าน ในครั้งนั้นก็มีจ้างเพชรนะ จ้างเจียระไนเพชร สองผัวเมีย แล้วก็เป๋นป้อก๊าจีนตวยนะ เป๋นป้อก๊าจีนตวย จีนก็ขาย เจียระไนเพชรก็ดี เจียระไน ว่า วันนึ่งก็พระฤๅษีก็ไปบิณฑบาตหน้าบ่าลายจะดอย เฮานุ่งผ้าหนังเสือลอ มันก็ลายกะ แล้วจะได้บ่าเดี่ยวนี้ อะหยังเนี่ย หนวดหยังยาวแต๊ อย่าว่านกแป๋งฮางนี่ยังบ่ฮู้คิงเต๊อะกะ หา มันยาวกา นกปอแป๋งฮางอะ ศรัทธาญาติโยมว่า หนวดจะยาวหมอกใดบ่ฮู้อะ จ้างเจียเพชรนี่ก็นิมนต์พระฤๅษีเข้าในบ้าน ก็ถวายโภชนะอาหาร เอียกะเนาะ พระฤๅษีก็ได้ฉันอาหารแล้วก็ติดใจ๋อันนี้ จ้างเจียระไนเพชรนี่ก็ขอนิมนต์เป๋นประจ๋ำเน่อ ต้านฤๅษี ขอนิมนต์เป๋นประจ๋ำเน่อ จะไปไปตางใดเน่อ ขอหื้อ ถ้าว่าบ่มีใผใส่บาตรก็จ้างมาบ้านผมนี่ ผมจะอุปถัมภ์อุปถากพระฤๅษี เอียกะ ทีนี้ก็พระฤๅษีก็มาตึงวัน จ้างเจียระไนเพชรนี่ก็ใส่บาตรหื้อตึงวันตึงวัน มีอยู่วันนึ่ง เจ๊ามานะ จ้างเจียระไนเพชรนี่ก็ได้ฮับเพชรเม็ดนึ่ง เปิ้นเอามาฝากไว้ เปิ้นเอามาฝากไว้ ในขณะตี้เปิ้นเอามาฝากน่ะ จ้างเจียระไนเพชรเนี่ย ก็ขายจีนตวย เปิ้นมาซื้อจีนก็ขายจีน ทีนี้พระฤๅษีก็ออกจากในป่า ก๋ายหน้าบ้าน โอ้ อันจ้างเจียระไนเพชรนี่ก็ เดี๋ยว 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 ขอนิมนต์ต้านฤๅษี นิมนต์มาเพะ นิมนต์มาเพะ เอกะ นิมนต์เข้าบ้าน เอกะเนาะ ก็รีบกุลีคูจอ บึดก็คนนึ่งมาซื้อจีน บึดก็คนนึ่งมาขอเอาเพชรมาเจียหื้อ ขอเอาเพชรมาหื้อเจีย เอกะเนาะ จ้างเจียระไนเพชรเนี่ยก็วุ่นวะวุ่นวายวันนั้นนะ บ่ฮู้ว่าหยังนักหนา ก็นะ ก็เดี๋ยวเน่อ ต้านฤๅษี กำเดียว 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 หลวงป้อนี่นะ หลวงป้อนิมนต์อยู่นี่กำเดียวเน่อ ขอนิมนต์เข้าในบ้านกำเดียว กับผมขออันไปเกียมอะหยังกำเดียว ก็สวะเพชรไว้ เอาเพชรวางไว้หั้น พอเอาเพชรวางไว้หั้นก็ล่นกุลีกุจอไป ทีนี้ก็ปรากฏว่ามีไก่ปู้โจง ไก่ปู้โจงนี่มันหันเพชร มันบ่ฮู้จักเพชร มันก็ว่ามันเป๋นอะหยังเนี่ย โอ้ งามแต๊งามว่า มันก็นึกว่าของกิ๋นมัน ไก่ปู้โจงนี่นะ ก็นึกว่าของกิ๋นมัน มันก็เข้าไปจิก เข้าไปสับ สับปึ๊กก็ลืนเข้าไป พระฤๅษีหันคำหูคำต๋า เอา กะโยมนั่นมาอย่างใดเนี่ย กะโยมนั่นมา ก๋านว่าโยมฮู้ว่าไก่เอาไปกิ๋น เขาก็จะฆ่าไก่ เอาละ เฮาจะต้องขอฮับก๋รรมแตนไก่นี้ แม้นว่าโยมมาถาม เฮาจะทำว่าบ่ฮู้ แม้นโยมจะลงโต้ษด้วยประก๋านฉันใด เฮาจะยอมฮับก๋รรมเปื้อใจ๊หนี้ไก่ บ่หื้อไก่ได้ถูกฆ่าอีกอะเนาะ เออ ต้านฤๅษีเหย ต้านหังไปใจ๋ดีล้ำนี่เนาะ ทีนี้ปรากฏว่า ช่างเจียรเนี่ย ช่างเจียระไนเพชรนี่ก็ ได้ข้าวได้หยังก็มาใส่บาตร พอใส่บาตร บ่หันเพชร บ่หันเพชรเม็ดนั้นก็ถามว่า โอ้ หลวงป้อ หลวงป้อหันเพชรนะก่อ เพชรไหน ก็เพชรผมเอายองไว้เนี่ย หลวงป้อหันก่อ พระฤๅษีก็ เออ ถ้าบอกไป เขาจะต้องฆ่าไก่ เออ พระฤๅษีก็เลยตอบว่า อาตมาบ่หัน อาตมาบ่ฮู้ เอาล่ะ ช่างเจียระไนเพชรนี่ก็ บ่ฮู้อย่างใด ก็มันอยู่กับเนี่ย ผมเอาตำไว้เนี่ย แสดงว่าหลวงป้อลักไปแม่นก่อ อาตมาบ่ได้ลัก บ่ได้ลักจาใด บอกมานะ บอกมา บ่บอกจะหันฮ้าย เอาของผมไปไว้ไหน เอาคืนมา อาตมาบ่ฮู้ อ๋อ บ่ฮู้แม่นก่อ บ่ฮู้แม่นก่อ ว่าแล้วบ่ว่าบ่ได้ ว่าแล้วก็ทั้งเตะทั้งต่อย พระฤๅษีเป๋นพัลวัน เฮากิ๋นแหนงได้ไหว้ กิ๋นแหนงได้นิมนต์มา ตี้แต๊เป๋นนักบวชขี้ลักกา หา หา ขี้ลักกา อะล่ะ ขี้ลักกา ขี้ลักกา ลักของกา ลักเพชรกา หา เอาไว้ไหน เอามา เอามาบ่าเดี่ยวนี้ อาตมาบ่ฮู้ บ่ฮู้แม่นก่อ บ่ฮู้แม่นก่อ บ่ฮู้ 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 โยม อาตมาเจ็บ อ๋อ ก็เจ็บก็บอกมาแหละ บอกมาว่าเอาเพชรผมไปไว้ไหน บ่บอกจะโดนเหลือนี้ อาตมาบ่ฮู้ อาตมาบ่หัน ฮะ ยังนะ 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 โยมบ่หันอยู่นะ มันต้องเจออย่างนี้ มานี่ ว่าแล้วก็เอาเหล็กโกนเข้าปักตี๋นพระฤๅษี แล้วก็ตอก เอามุยตอกเข้าไป บ่บอกแม่นก่อ โอ้ย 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 บอกมา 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 อาตมาเจ็บ เจ็บก็บอกมาก่า ว่าไปไว้ไหน อาตมาบอกแล้วว่าบ่หัน บ่หันเตื้อ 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 เอาตี๋นภาคนี้ได้แล้ว โจดแถมภาคนึ่ง บอกก่อ จะบอกก่อ อาตมาบ่ได้เอาไป อาตมาบ่หันเพจของโยม ยังอยู่ ยังอยู่ อ๋อ ต้องปักมือ ปักมือดีกว่า ตอก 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 ข้างนึ่งละ แหมข้างนึ่ง ยอมก่อ อาตมาบ่หัน บ่หันเตื้อ บ่หันเตื้อ โยมเหย อาตมาเจ็บ เจ็บก็บอกมาก่ะ ว่าไปไว้ไหน เฮ้อ ก็เดี๋ยวจะเอาปักต๋าเขาแถม เพราะว่าจะยอมก่อ ว่าแล้วยอมบ่เตื้อ เอาไฟเข้าจี้พระฤๅษี ทำทุกอย่าง เปื้อจะหื้อพระฤๅษีบอก แต่พระฤๅษีก็บ่บอก เหตุหยังพระฤๅษีบ่บอก ถ้าพระฤๅษีบอก เขาจะต้องฆ่าไก่ตั๋วนั้น พระฤๅษีก็เลยฮับกำแตนไก่นั้น บอกว่าอาตมาบ่ฮู้ บ่ฮู้แน่กะ บ่ฮู้แถม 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 เหอ ในครั้งนั้น ไก่ปู้โจงตั๋วนั้น เมื่อมันลืนเพชรมันก็บ่ไปไหน มันก็ตวยเจ้ามัน มันก็ตวยเจ้ามันไป ตวยเจ้ามันมา เจ้ามันก็เกิดความฉุนเฉียว อันไก่วอกนี่ก็มาขวาง ฮะ ไก่วอกนี่มาขวางตี๋นกูก็ เอ้า ต๋ายแล้วบ่ เอา เฮ้ย ไอ้ติ๊ก ไอ้ติ๊กลูกฮัก โอ้ เอา เอา เป่าก้นมันก่อน เอา มันต๋ายไปละ คอหักคำตี้ โอ้ย ต๋ายแล้วเฮา เฮาเตะไก่ ซึ่งเป๋นไก่ฮักไก่หวงของเฮา เปิ้นมาหื้อ 30,000 เฮายังบ่ขายเตื้อ ไอ้ติ๊กเอ้ย เพราะความสัวของป้อคนเดียวบ่เฮ้ย โยม โยมจงผ่าต๊องไก่เต๊อะ อะหยัง หื้อผ่าต๊องไก่อะหยัง ยังตัณหาจะอยากกิ๋นไก่ต้มอยู่กะ ฮะ ยังอยากจะกิ๋นไก่ต้มอยู่ ยังตัณหาอยู่กะ บ่ใจ้ตัณหา หื้อโยมผ่าต๊องไก่เต๊อะ แล้วโยมจะหายความสงสัย เจื้ออาตมาเต๊อะ จายคนนั้นก็ได้ผ่าเหนียงไก่ผ่อ ก็หันเพชรอยู่ในเหนียงไก่ ฮะ นี่เพชร เพชรอยู่ในเหนียงไก่ เพชรอยู่ในต๊องไก่ เรื่องมันเป๋นไปอย่างใดเนี่ย ท่านฤๅษี อาตมาหันแล้วว่า เพชรเนี่ย มันยองอยู่นี่ แต่ว่าไก่มันจิกแล้วลืนลงไป โอ้ หลวงป้อ หลวงป้อยังบ่บอกคือผม นี่อย่างหลวงป้อต้องปิดผมไว้ แล้วทำหื้อผมต้องทำฮ้ายหลวงป้อจ๋นเถิงขนาดนี้ โอ้ย ต๋ายแล้วครับหลวงป้อ ผมบาปขนาด ผมขอขมากรรมต่อหลวงป้อครับ ผมขอขมากรรมตี้ผมได้ผิด ผมได้เยียะหื้อหลวงป้อ ผมมันชั่วขนาดนักเลยหลวงป้อ นี่อย่างหลวงป้อเถิงบ่บอกคือผมล่ะ แต่ถ้าอาตมาบอกไป โยมก็จะฆ่าไก่นี่เหีย บาปก็จะอยู่กับต๋นตั๋วโยมและต๋นตั๋วอาตมา ฉะนั้นอาตมาปิดโยม อาตมาก็เลยยอมฮับกรรมแตนไก่นี้ โอ้ หลวงป้อครับ ผมมันชั่วขนาด ผมขอขมากายกรรมอันใด กายกรรมสาม วจีกรรมสี่ มโนกรรมสาม ผมได้ล่วงล้ำก้ำเกินหลวงป้อด้วยก๋ายก็ดี วาจาก็ดี ด้วยใจ๋ก็ดี ผมขอขมาโต้ษ หลวงป้อยกโต้ษหื้อผมตวยเต๊อะครับ ผมจะไปบวชตวยหลวงป้อ หลวงป้อจะไปไหน ผมจะขอเป๋นผู้อุปถัมภ์อุปัฏฐาก ผมจะไปอยู่กับหลวงป้อจ๋นกว่าจีวิตผมจะหาไม่ เพชรนี่ผมจะเอาคืนหื้อเขาเหีย ตั้งแต่นี้ต้นไป ผมจะยกทรัพย์สมบัติอะหยัง หื้อกับลูกกับเมียเหีย แล้วผมจะขอติดต๋ามหลวงป้อไปตลอดครับ อาตมาบ่เกยถือ แต่ว่ากรรมตี้โยมได้ทำกับอาตมานั้น นรกก็ยังจะต้องก๋านตั๋วโยมอยู่ ครับ ผมยอมฮับ ด้วยอย่างใดก็ต๋าม แต่ผมขอติดสอยห้อยต๋ามหลวงป้อไปทุกหนทุกแห่งครับ นี่แหละศรัทธาญาติโยม อารมณ์ชั่ววูบ นิทานเรื่องนี้เปิ้นก็สอนหื้อว่า ควรจะถามหื้อดีๆ ก่อน ถามหื้อถี่ถ้อยก่อนว่าความเป๋นมาเป๋นไปอย่างใด พระฤๅษีเยียะหยัง พระฤๅษีถึงฮับกรรมแตนไก่ เพราะว่ากั๋วว่าไก่ตั๋วนี้จะถูกฆ่า ถ้าบอกเขาจายคนนี้ต้องฆ่าไก่ตั๋วนั้นแน่ เปื้อจะผ่าเอาเพชรออก แต่บ่บอกก็ต้องยอมฮับกรรมแตนไก่ตั๋วนั้น บ่ฮู้ว่าเปิ้นจะมีกรรมมีเวรอะหยังต่อกั๋น มันจะต้องได้ใส้กั๋นอย่างอั้น เฮาก็บ่อาจจะฮู้เปิ้นได้ นี่แหละญาติโยมควรพิจารณาผ่อ ควรกึ๊ดหื้อรอบคอบ ควรไตร่ตรองหื้อดี อย่าได้ใจ๊อารมณ์ชั่ววูบเนาะ ศรัทธาญาติโยม นิทานเรื่องแรกก็จบไป วันนี้เฮามาเป๋นมวยแตนก็เลยยึดถือเอานิทานเนาะ มาเล่ามาอู้ศรัทธาญาติโยมปอเป๋นกระใสยุคกระใสยา เดี๋ยวนี้ 3 โมง 44 นะครับ เข้า 34 ก่ะ 34 ครับ น่ากะ ในขณะนี้ศรัทธาญาติโยมก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพสามเณรรัก ปัญโญนันท์ เป๋นผู้ดำเนินรายก๋าน บ่าย 3 โมง 35 นาที อาตมาภาพจะเปิดสายหื้อศรัทธาญาติโยมได้อู้ได้จ๋าเนาะ ว่าอาตมาเล่านิทานไปนี่ม่วนกาบ่ม่วน หรือว่ามีข้อคิดอย่างใดตี้จะเสริมอาตมาก็น้อมเจิญเจริญปอนเน่อ 0892140135 0892140135 น้อมเจิญเจริญปอนเน่อ ศรัทธาญาติโยมโทรเข้ามา เจเจ ว่าได้ผู้หญิงหรือผู้ชาย ผู้ชาย กำนี้เปลี่ยนนะ โอ้ ผู้หญิงครับ เจริญปอน พระอาจารย์เจ้าเน้น แม่เพ็ญมาแล้ว ชัดเจนเลยนะเน้น โอ้ บ่กัดออกเลยเน้ย ฟังจะให้ตีดูเนาะ ดูได้ดูไหวเนาะ ก็ถ้าบอกก็บ่ได้อะ บอกป้อจายคนนี้ต้องฆ่าไก่เนาะ เขาเปิ้นฆ่า เปิ้นเอาครับ อันนี้แตนนั้นไก่เนี่ย กั๋วไก่ต๋ายเนาะ กั๋วไก่ต๋ายเนาะ สุดท้ายไก่แบบมันก็แบบได้บุญ ไก่ก็ได้มาต๋ายเนาะ ไก่ก็ได้มาต๋ายเนาะ เออ ว่างั้น ชัดเจนนะเณรเด้อ หื้อกำลังใจ๋เณรกับเจเจเด้อ ครับ ขอบคุณแม่เพ็ญเน่อ ขอบคุณ เดินทางปลอดภัยเน่อเจ้า ครับ แม่เพ็ญ เจ้า เจ้า แม่เพ็ญ คนสู้ชีวิต แอมบืนก็เน่อ จะเตะทำหื้อ ขอบคุณเน่อแม่เพ็ญเน่อ อันนี้ก็สายแรกจากแม่เพ็ญ คนสู้ชีวิตสะพานบุญ ต้าจ๊าง สายตี้สองจากตางใด เจริญปอน ไหว้สาเจ้า ท่านอาจารย์เณรรัก แม่พลอย แม่พลอย อำเภอฝาง แม่พลอยฟังม่วนค่ะ เออ มันเป๋นกรรมเป๋นเวรอะหยังตี้จาติไหนบ่ฮู้นะ เปิ้นได้มาฮับกั๋น น่ากะเนาะ อินดูเหมือนกั๋นเนาะ อินดูฤๅษีนะ แต่ว่าเปิ้นอาจจะมีกรรมเก่าอะเนาะ น่ากะ แม่พลอยเป๋นคนเจื้อกรรม น่ากะเนาะ ดีใจ๋ตี้ได้ยินเสียงอาจารย์เณรรัก แต่ว่าได้ยินท่านพระครูอู้ละกำแล้วนะ ครับ ว่าอย่าหื้ออาจารย์เณรรักมาเตศน์ ถ้ามาบ่ตัน ครับ ครับ น้องเจเจมาก่อค่ะ วันนี้ มา เจ้า เนี่ย มานี่แล้ว อ๋อ มาค่ะ สวัสดีครับ น้องเจเจ ครับ ขอบคุณครับ ขอบคุณ ครับ เด้อ เจค่ะนะ ได้ยินเสียงเพลงก่อน ก็จะฮู้พ่อง แต่ก็วันนี้บ่แน่ใจ๋ ก็เลยถามพ่อเองเนาะ ครับ ได้ยินเสียงเพลงไตเติ้ลนี่นะ ไตเติ้ลตี้เจเจนะ ไตเติ้ลเจเจ เออ น่ากะ อันนี้เพลงประจ๋ำตั๋วเปิ้นเหรอ เจ้า ประจ๋ำตั๋วเปิ้น ครับ เพลงม่วนนะ ครับ เจ้า เจ้า ไหว้สาเจ้า ครับ แม่พลอย เจ้า โอ้ เจ้า สายแรกท่าช้างเวียงหนองล่องละปูน สายตี้สองอำเภอฝางจังหวัดเจียงใหม่ โด้ 0892140135 เจริญปอน ครับ ไหว้สาครับ พระอาจ๋ารย์เอาละ ป้อน้อยบุญปันมโนคร โอ้ เสือลมแต๊ อันน่ะ พากย์ได้ดีมากมาก ชัดเจนดีเน่อ ครับ ครับ เป๋นก๋ำลังใจ๋ท่านอาจ๋ารย์อยู่เน่อ อ๋อ ขอบคุณป้อน้อยเน่อ ครับ มวยแตนนี่เข้าท่า วันนี้เข้าท่า ไอ้อี้เข้าท่าเนาะ ครับผม ครับ ไหว้สาครับผม ครับ ขอบคุณป้อน้อยบุญปันมโนคร ป้อน้อยบุญปันมโนครนี่ก็อำเภอฝาง จังหวัดเจียงใหม่เน่อ ฝางมาสองแล้วเน่อ โอ้ ฝางนำหน้าแล้วเน่อ เจริญปอน เจริญปอน ไหว้สาสำเนียง ครับผม นมัสการ ฝากถามไอ้เศรษฐีเมื่อกี้มันเอาเพชรไปวางไว้ให้ป้อมันยังเขียนหั้นนา ไปดูฤๅษีน่ะ น่ะ บาป เขาเรียกบาปสามตอเลยนะ สองตอเนาะ นั่นนะแก บาปกับพระ ครับ บาปกับพระฤๅษีตวย บาปกับไก่ตวยเนาะ ครับผม ไอ้ตกนรกกี่ชั้นหา โอ้ อันเนี้ย เปิ้นบอกว่า ในบทสรุปเปิ้นบอกว่า เออ อาตมาไม่ถือนะ แต่ว่าในนรกอะ โยมต้องได้ฮับกรรมนี้ เนี่ย พระฤๅษีเปิ้นก็ยังบ่อาจจะจ้วย แม้ว่าจะไปบวชเลยก็ยัง เปิ้นก็บ่อาจจะจ้วยได้อะครับ อ๋อ สงสัยมันมาเกิดเป๋นหมานี่ โอยก้นไปบิณฑบาตทั้งวันทั้งวันนี่ ครับผม ครับผม อ้าว เจริญพร ไหว้สา ไหว้สา ครับผม กราบไหว้สา กราบนมัสการครับ หลวงพ่อนิพนธ์ เจริญพร ไหว้สา ครับ หลวงพ่อนิพนธ์ วัดพระธาตุดอยสะเก็ด จังหวัดเจียงใหม่ ยายพร ไปไหนยายพร ยายพร ล้องัวแดงสันกำแพงเจียงใหม่ 0892140135 เจริญปอน เจ้า กราบไหว้สาเจ้าเด้อแม่ แม่สูเกี้ยวมาแล้ว ปัด เจ้า ติดต๋าม อ๋อ วันนี้ป้าแตนลูกเนาะ ครับ ฟังตั้งแต่เจ๊ามาคืนเนี่ย ตึงบ่หลายก็ตังได้อีกอะ ครับ นี่ก็ว่า โอ้ เณรได้ไปออกแถม เนี่ยเปิ้นว่าเปิ้นเตือนสติ อันหื้อเฮาบ่ได้ใจ๋ฮ้อนวู่วามหยังก็ต้องพิจารณาหื้อมันดีๆ เนาะ น่ะ อ๋อ ปฏิคนตี้บ่ฮู้บ่ซี้ โอ้ ม่วนดีเด้อ ครับ เจ้า ติดต๋ามอยู่เด้อเณรเด้อ ครับ เจเจ ตวยเด้อ เจเจ ขอบคุณเน้อ เจ้า ติดต๋ามเณรอยู่เน้อ ครับ เจ้า ขอบคุณเน้อ แม่สุเกี้ยว สอนศรีนุสรณ์ เจ้า เมื่อคืนบื้นก่อเน้อ จะเตศน์ธรรมหื้อ เพราะวันนี้ตึงอยู่ยาวเนี่ย ตึงอยู่นี่อ่ะ ตึงไปตางใดแล้ว วันนี้ตึงอยู่ยาว สัก 4 โมงจะละ เจริญปอน เดี๋ยวแป๊บนึง ติดแล้วเน้อ โอ้ สวย เจ้า นมัสการ ว่าจะได้ เจ้า อาจ๋ารย์เอาละ ครับ เจ้า ได้ยินว่าประกาศข่าวสารงานบุญงานกุศลหื้อ ครับ กับ บุคคลนั่งแรกเจ้า บ่เป๋นหยัง เจเจเจ้า ครับ สวัสดีปี้เหมือนกั๋นนะครับ เสียดายเนาะ งานมันใก้กั๋นล้ำไปเนาะ นะ งานมันใก้กั๋นล้ำไป ถ้างาน ไป เดือนแล้วก็มาเนาะ เดือนนี้ก็มีแหมละเนี่ยเนาะ บ่เป๋นหยังเนาะ เจ้า บ่เป๋นหยัง ครับ ก็คงถ้าใผบ่ได้มาก็ดูจาก 104.50 กั๋นแล้วกั๋น ครับ นะเจ้า ผม ครับผม วันนี้ก็มีนิทานหกกี่เรื่องนี่ นะก้า มีกี่เรื่องวันนี้ นิทาน วันนี้ เดี๋ยวช่วงตี้สอง เดี๋ยวก็ต้องหาว่ามันยาวก่อ อันใดมันยาวบ่ยาวเนาะ เจ้า ต้องดู แล้ว กำเนาะ วันนี้ได้ฟังต่อจากวันนั้นเนาะ โบราณบ่าวน้อย ครับ ครับ เมื่อคืนบื้นเนาะ เนาะ ครับ โอ้ ครับ ม่วนเนอะ อันนั้นกำลังม่วนเลย ครับ ครับ เมื่อคืนนี้เนาะ เมื่อคืนนี้จะมาต่อเรื่องโบราณบ่าวน้อยนะ เจ้า ครับ ก่อนตะกี้ยังค่อยหน่อย ได้ยินเสียงอันท่านอาจารย์นิพนธ์โทรเข้าได้ ครับ แต่เมื่อคืนบึดบ่แน่ใจ๋เนอะ ว่าเป๋นหยัง อาจารย์นิพนธ์ คะแนนว่าเป๋น คะแนนว่าฟังกั๋นอยู่ก็ดีละ ก็ถามแกว่าเจ้ามาตลอดว่า ตอนเมื่อคืนเนี่ยแกจะโทรบ่ได้สักเตื้อเลย น่ากะอินดูเปิ้นเนาะ สองเครื่องบ่ได้สักเตื้อหรอก น่ากะอินดูเปิ้นเหมือนกั๋น อ้าว เปิ้นโทรมาละ เออ เจ้า ครับ ครับ เจ้า ครับ ขอบคุณ ไอ้หนุ่ย โยมปี้ จอย ครับ เนาะ ไอ้หนุ่ยนะ เจ้า ไอ้หนุ่ยนะ หายแซบนะ มันโทรเข้าบ่ได้ ไอ้หนุ่ยอะ เออ เอ้ย เจ้า เจ้าเหยอย่าเต๊อะ ฟังอยู่ แกฟังอยู่เจ้า เออ เจ้า ตี้วัดฝายหินนั่น นมัสก๋านนะเจ้า สวัสดีเจเจเจ้า ครับ ขอบคุณเน่อ ปี้สมัยเน่อ เจ้า ประกาศ เจ้า แล้ว ประกาศหื้อแล้วเน่อ ศรัทธาญาติโยม ก็ไปฮ่วม ไปกิ๋นฮ่วมตานกั๋นเน่อ วัดดอนตัน ตำบลเหมืองเกี้ยว อำเภอแม่ริมเนาะ เจริญปอน ไหว้สาครับ อันนี้ใผอ้อ น้องเบี้ยวมาแล้ว นะ วันนั้น มาแล้วครับ วันนั้นลืมขอนะ ลมหายใจ๋ไปด้ามขวานน่ะ อ๋อกะ เออ วันนั้น เพราะว่า เออ มาจะขออยู่ เออ เบิ่งก่อคนนึ่งมา คนนึ่งมาเลย บ่ได้อู้กั๋น ได้อู้กั๋นดีเนาะ บ่ได้อู้กั๋นดีว่าจะขอนั่นน่ะ ลมหายใจ๋ไปด้ามมุยอะ ยังก็บ่ได้ยุ่งดะ ยุ่งยะ ยุ่งหยาบนะวันนั้นนะ โอ้ แต่ก็ แต่ว่ามัน โอ้โห บ่เป๋นหยังครับ เพราะว่าฮ้องได้อยู่ แต่ก็ล้นหลามเนอะ แต่ก็ล้นหลาม ก๋ำลังใจ๋ โอ้ เปิ้นก็ล้นหลามแต๊ๆ น้องเบี้ยวนะ ผมก็เชิญชวนเปิ้นมาเหมือนกั๋นนะ ตี้จะแบบร่วมกั๋น ครับ ถ้าได้จับไมค์นะ ตึงอู้สะลวดอะ น่ากะ โอ้โห ไม่ใช่ธรรมดาเนาะ เพราะว่าผมก็ พระครูอภิวัฒน์นี่ เฮาก็ปะกั๋นเปิ้นก็สองเตื้อละ ฮะ ตุ๊ลุงยองกับตุ๊ปี้นี่ก็เตื้อแรกอยู่ครับ เตื้อแรกเนาะ แล้วก็เจเจก็เตื้อแรกอยู่ เตื้อแรกเนาะ น่ากะ โอ้ โอ้ วันนั้นประทับใจ๋เจเจด้วยนะ ประทับใจ๋ก้าเนาะ เพราะว่าช่วยเหลือกู้อย่างครับ เออ โอ้ ขอบคุณนักๆ ขอบคุณนักๆ เน่อ โอ้ น้องบ่าวเฮานี่ น้องบ่าว เจเจก็ เจเจก็ช่วยเหลือกู้อย่าง น่ากะ โธ่ ถ้าบ่มีเจเจก็แย่นะ แต่ว่าก็โทรหาตุ๊ลุงดอย โอ้ ก็นั่งใก้กั๋นนั่นเนาะ เนี่ย ตุ๊ลุงดอยว่าอย่าง แต่ว่า เปิ้นนั่งห้างกะ เปิ้นนั่งขวามือ ว่านั่งใก้กั๋นเนาะ เออ เนี่ย เปิ้นนั่งขวา ลูกนนท์เขียวกับเจเจเนาะ ตุ๊กเก่าว่า เออ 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 เปิ้นนั่งขวามือฮะเนาะ อะไรอะ ครับ ครับ เขียวกับเจเจ ไปเขียวกับเจเจเนาะ เนี่ย ลูกกับเจเจ อยู่กับเจเจเนาะ เออ เนี่ย เออ เออ แม่น ใช่อะ แม่น แม่น ตี้ตะคืนนะ เออ ปี้ฟังอยู่ ฟังอยู่ ไปเขียวกับคุณเจเจอยู่ฮะเนาะ เดี๋ยว หื้อกำลังใจ๋ หื้อกำลังใจ๋ตุ๊ปี้ แล้วก็หื้อกำลังใจ๋เจเจด้วยเน่อ ขอบคุณเน่อ น้องเบี้ยวนะ ขอบคุณน้องบ่าว เออ ตุ๊ปี้ วันนี้ได้ปะตุ๊ปี้กับตุ๊ลุงยองละ ครับ ครับ กราบไหว้สาครับตุ๊ปี้ครับ วันนั้นน้องเบี้ยวปิ๊กเถิงอันบ้านกี่โมงอะ ประมาณทุ่มเกือบเกิ่งอะครับ ทุ่มเกือบเกิ่งเนาะ เกือบเกิ่ง เปิ้นก่ำลังจะสวดธรรมจักรพอดีอะ โอ้ อ๋อ ก็ทุ่มเกิ่งกั๋นน่ะ ทุ่มเกิ่งพอดีเนาะ เถิงปุ๊บผมก็โทรหาตุ๊ลุงยองเลย เถิงแล้วเน่อตุ๊ลุง เนี่ย อ๋อ ยินดีเน่อ น้องบ่าวนักๆ เน่อ ไหว้สาครับ ครับ ไหว้สาครับ เดี๋ยวมีโอกาสได้เจอกั๋นแหมเนาะ เจอกั๋นแถม ครับ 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 ไหว้สาครับ ผมเนี่ย โอ้ ในน้องบ่าวเน่อ น้องบ่าวอาตมา น้องเบี้ยว นักร้อง ก็จะขอนะ ลมหายใจ๋ไปด้ามมุยน่ะ ลืมไปเหรอ เจ ริญปอน สาวน้อยโทรหา สาวน้อยโทรหา สาวน้อยเมืองพาน สายบัวเตรียมเนื้อเตรียมตั๋ว ขันหมากจะมา เหมือนเดิม เออ วันนี้ได้โทรแล้วบ่ เมื่อคืนตึงบ่ได้ตานเขาอี้ ตานเขา เดี๋ยวเมื่อคืนตก เมื่อคืนนี้โทรหาตุ๊ลุงดอยอะ หัวไม่มือปอกแปะ เป๋น 100 กว่ากด 100 กว่าครั้ง อันไหน โอ้ คนโทรนักแต๊นักว่า นะ กับปะโท เฮาตึงบ่โทรละ 3 โมง ใค่ได้กำนั่นแหละจ้ะ เออ น่ากะ เฮาตึง ถ้าใค่ได้นี่ตึงโทรละ เออ เฮาตึงบ่โทร เพราะว่าเฮาตึงฮู้อะ ตึงบ่ติด ขนาดใจ๊สองตั๋วนะ ขนาดใจ๊โทรศัพท์สองตั๋วนะ ยังบ่ได้เตื้อ เออ โทร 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 แม่หลวง แม่หลวงสายฝนจัง อย่างว่ากดจัง 100 ปลายนี่นะ ได้ 100 กว่าปลายก็คั่นนี่อะ เออ แต่นั้นมาติดอีกอะ โอ้โห ตาย โทร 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 ขนาดใจ๊สองตั๋วยังบ่ได้อะ น่ากะ เออ ขอบคุณแม่นะ เน่อ เจ้า ขอบคุณเน่อ ทำได้เถอะ เอาคนจริงนะ ครับ ครับ เมื่อค่ำนี่มันตึงอิดหน่อย ตึงอิดหน่อย ครับ ตึงได้โทรหา ครับ ครับ แต่ก็บ่เป๋นหยัง อ่ะ ได้โทรรอบนี้ก็ดีเนาะ เจ้า ครับ ขอบคุณแม่สายบัว เจ้า สาวน้อย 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 เออ ตะกี้โทรมา กี้โทรหาสมศักดิ์ อ่ะกะ เปิ้นว่า อายุได้เต้าใดนี่อะ เออ อย่างนั้นนั่น ยังเป๋นคนหนุ่มอยู่อะ เออ เปิ้นตึงเจื้อเนาะ เจื้อ อ่ะ ก็เลยบอกเปิ้นอะ เออ เลยบอกเปิ้นอายุได้ 70 ปลายอะ โอ้ ยังก็คนหนุ่มนี่ น่ากะ ใผตึงเจื้อลูก เฮาก็ยัง ไม่บอกไม่รู้นะเนี่ย อ้าว ขอบคุณเน่อ เจ้า เล่นแม่สายบัว เจ้า เอาม่วนเน่อ เจ้า ศรัทธาญาติโยม ว่าเล่น ญาติโยมจะไปถือไปตือ อาตมาขอเล่นกะเอี้ย อู้เอา แม่สายบัว เอาเป๋นก๋ำลังใจ๋หื้อเปิ้นบ่ได้ เจ้า ให้ก๋ำลังใจ๋เน่อ ครับ นะ ครับ เจ้า โทรมาได้เลยศรัทธาญาติโยม วันนี้เวลามีนักอยู่ เหลือ 13 นาทีนะครับ เหลือ 13 นาทีเน่อ อ้าว มาได้อยู่ 0892140135 เอ แม่พรก็บ่มา ยายพรก็บ่มาเนาะ 0892140135 นี่ใผแฮะ แม่พรป่าเศร้าก็บ่มานะ ยายพรก็บ่มานะ วันนี้นะ เจริญปอน นมัสการนะฮะ มาแล้ว ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ มา นมัสการ ว่าหยัง ว่าจะได้ยายพร ก็จะ เจ้าเปิ้น อันนั้นน่ะเนาะ ก็ อะหยัง คติสอนใจ๋จะดีเนาะ นะก้า คติสอนใจ๋นะ จ้ะ เอ็นดู เอ็นดูพระอัน พระฤาษี เอ็นดูพระฤาษี ฮับเคราะห์แตน นะ ใจ้ จะเปิ้นฮับเคราะห์แตนเอ็นดูอะ นะ ก็มันบ่ฮับเคราะห์แตนก็บ่ได้อะ ถ้าบอกปุ๊บก็จะเอาไก่นั้นไปฆ่าเนาะ ไก่ก็จะต๋าย เออ พอไก่ต๋ายเมื่อใดเมื่ออั้นนะ เจ๊จะได้ผ่าออกไปเนาะ ใจ้ จ้ะ น่าก้า ยายพรมีกลอนก่อวันนี้ บ่ได้ บ่ได้เกียม บ่ได้เกียม อ้าว บ่เป๋นหยัง อ่ะ ได้ฟังกั๋นก็ดีแล้ว วันหน้าลอง ครับ วันหน้า ครับ วันศุกร์เนาะ อ๋อ เจ้าวันนั้นน่ะ ตี้เจ้าบ้านตะไคร้ ห้วยบัวทองอะ ไปถ่ายรูปยายแต๊ เออ เอาไปเตะตุ๊ลุงเนี่ย อ่า นา ก็หันละ หันละ พระครูบอก ก่อนเนี่ย เออ อ้าว ดีบ่งามดะ เอ้ย ครับ ครับ โอ้ ยายพรวาดภาพมาก็ เออ เป๋นก๋ำลังใจ๋ยายพรเหมือนกั๋นเน่อ ยายพรเน่อ เจ้า เจ้า ไปหลวงน้ำ เอาไปยกเจ้าฟ้าอย่างวันน่ะ ไป ไปยกเจ้าฟ้าเนาะ เจ้า เออ ยกเจ้าฟ้าวัดนี้ก่อน ได้บุญนักๆ นะ ได้บุญนักๆ นะ เป๋นก๋ำลังใจ๋ยายพรนะเน่อ เจ้า อยู่ดีมีสุข เจ้า อยู่ดีมีสุข ยายพร ร้องงัวแดง สันก๋ำแปง เจียงใหม่ 3 โมง 52 แล้วครับ แหมนึ่งสาย มา แหมสายนึ่งรอบนี้ รอบนี้ขออีกสายนึ่ง ก็เดี๋ยวอาตมาจะพักละ อาตมาจะพักก่อน เจริญปอน สวัสดีครับ สวัสดีครับ ครับ อ้าว จากตังใด จากลาวยาว ป่าลาวครับ ลาวยาว ครับ ลาวยาวบ้านโฮ่งเนาะ เออ ท่ากาด บ้านท่ากาด อ๋อ บ้านท่ากาดอี้เนาะ ครับ ครับ ท่ากาด นายสุขเหมือนกั๋น โยมจื้อหยัง นายสุข นายสุข อ๋อ ไอ้สุขอี้เนาะ เออ ตี้เฮาไปอันวัดสามเหมืองกั๋นดู อ๋อ ก็หายไปไหนนี่ หือ ไอ้สุขพระบาทตากผ้าแม่นก่อ ไอ้สุขพระบาทตากผ้านะ โอ้ ครับ เดี๋ยวนี้ก็มาอยู่กับเราให้แล้วนี่ หายไปเมินแล้วนี่ ครับ เออ ไอ้สุขพระบาท นี่เอาต๋ายแล้วนี่ เออ โอ้ เมินแล้วนี่ อ้าว เป๋นก๋ำลังใจ๋ ครับ ไอ้สุขเน่อ ครับ เมียมันต๋ายแล้วนี่ เออ เมียเสียไปเนาะ ครับ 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 ได้ก็เป๋นก๋ำลังใจ๋หื้อไอ้สุขเน่อ ครับ เดี๋ยวนี้ขอถามอย่างเน่อ อ้าว ถามมา อัน เดี๋ยวนี้ถ้าไปทำบุญเมียนี่มันจะได้หรือ ได้ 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 บ่ถ้าไปฟังคนอื่น อ๋อ บ่ต้องไปฟังคนอื่น หื้อเอาตั๋วเฮาเนี่ย บ่ต้องไปฟังใผเนาะ ครับ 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 ฟังเขาว่าทำบุญเมียมันได้นี่ โอ้ จะไปฟังเขา จะไปฟัง เออ หื้อเจื้อมั่นในตั๋วเฮาเนาะ เพราะว่าถ้าทำบุญเมียมันจะได้บาปนี่ ว่าไป บ่มี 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 มีเนาะ บ่มี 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 เออ เอา ขอบคุณไอ้สุขเน่อ ครับ เอาละ ศรัทธาญาติโยม อาตมาเวลารอบนี้หมด เออ สุดท้ายตี้ไอ้สุขพระบาทตากผ้า ไอ้สุขพระบาทตากผ้านี่เปิ้นพิก๋านสายต๋านึ่ง เปิ้นพิก๋านแขนนึ่ง ไอ้สุขนี่นะ เปิ้นพิก๋านสองเด้ง เออ อาตมาก็เกยได้ปะเปิ้นละ เปิ้นอยู่พระบาทตากผ้า บ่าเดี่ยวเปิ้นย้ายไปอยู่แม่ทา แล้วภรรยาเปิ้นเสีย แล้วเปิ้นถามว่า เฮาจะตานหาภรรยา จะตานหาเมียเปิ้นได้ก่อ ได้ ผมไปถามคนอื่นเปิ้นว่าบ่ได้ เยียะหยังจะบ่ได้ ผัวเมียอยู่กับกั๋น เมื่อก่อนกิ๋นก็กิ๋นกับกั๋น พอเปิ้นต๋ายไปแล้วเปิ้นจะตานหา เยียะหยังบ่ได้ ถ้าไอ้สุขบ่มั่นใจ๋ ไอ้สุขไปวัด ไปขอนิมนต์เณร หรือว่าตุ๊เจ้าเตศน์ธรรมเปตพีหื้อฟัง หื้อเปิ้นอธิบายธรรมเรื่องเปตพีหื้อฟัง แล้วไอ้สุขจะฮู้เลยว่า ตานได้กับบ่ได้ เพราะธรรมเปตพีนั้นเปิ้นจะบอกว่า พอเถิงเดือน 12 มา ลูกก็เซาะหาป้อหาแม่ ป้อแม่ก็เซาะหาลูก อุ๊ยก็เซาะหาหลาน หลานก็เซาะหาอุ๊ย ผัวก็เซาะหาเมีย เมียก็เซาะหาผัว ผัวก็ แม่อี่น้อย เปิ้นจะตานหาเฮาก็หา แม่อี่น้อยไปมีผัวใหม่ เปิ้นจะกึ๊ดหาเฮาก็หา เยียะ เมียก็ป้ออี่น้อยเขาจะตานหื้อเฮาหา อันเนี้ยญาติโยมบ่ต้องไปสะหลังสังก๋าอะหยัง ถ้าอยากจะฮู้ เข้าไปวัด ขอนิมนต์ตุ๊เจ้าพระเณร เปิ้นเตศน์ธรรม เปิ้นเล่าธรรมเรื่องเปตพีหื้อฟัง แล้วจะฮู้ว่า เนี่ย เปิ้นตานได้ เยียะหยังจะตานบ่ได้ ผัวเมียอยู่กับกั๋น เยียะหยังจะตานบ่ได้ ตานได้ อยู่กับกั๋น เมื่ออยู่ยังคนยังกิ๋นกับกั๋น แล้วพอเปิ้นต๋ายไป เยียะหยังจะตานบ่ได้ บ่ต้องไปฟังกำคุ้มกำเคือ อ้าว เวลาอาตมารอบนี้หมด อาตมาก็ขออำลาคลื่นของป้อลุงดม ป้ออุดม พุทธวงศ์ ไว้ ณ เพียงเต้าอี้ ขอหื้อป้ออุดมอยู่ดีมีสุข อายุมั่นขวัญยืนเหมือนกั๋นจุ๊ผู้จุ๊คน กำเดียวรอบสอง กลุ่มคลื่นสีขาวสถานีต่างๆ ยังอยู่ เดี๋ยวก้อยปะกั๋นช่วงตี้สองเนาะ พยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าตุยผง ตื่นฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หาย สู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลารับเอาสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวิตสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาแล้ว ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน มาปะกั๋นในช่วงตี้สอง ในรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพ สามเณรรัก ปัญโญนันท์ เป๋นผู้ดำเนินรายก๋าน ตะกี้ตางวัดฝายหิน ตางอาตมาก็ขอสุมาอภัยเน่อ เพราะว่าคอมมันส่งจ๊าไปเนาะ เฟซบุ๊กส่งจ๊าไป เพราะว่าต้องปิดเครื่องแล้วส่งไปใหม่ อันนี้ช่างเทคนิคเปิ้นแจ้งมา ว่าขอสุมาอภัยกับต้านอาจ๋ารย์วิสุวัฒน์ วรกิจโจ ตวยเน่อ ต๋อนนี้บ่ฮู้ว่าดีหรือยังเนาะ ยังครับ ยังครับ ยังบ่ได้เตื้อเนาะ ครับ เออ ถ้าจะได้ เปิ้นก่ำลังกดฮับสัญญาณอยู่ครับ เออ เปิ้นก่ำลังกด สุมาเน่อ เปิ้นก่ำลังกดฮับสัญญาณ โอ้ย จะอู้จะติดขัดไปเรื่อยๆ บ่าย 4 โมงแล้ว ศรัทธาญาติโยมตังหลาย อาตมาภาพก็จะได้นำสาระต่างๆ มาอู้หื้อฟัง ต่อไปนี้ก็จะเป๋นนิทานแหมเน่อ เป๋นอมตะนิทานธรรม อมตะนิทานธรรมในเรื่องแมงสี่หูห้าต๋า เพราะว่าญาติโยมขอกั๋นนักขอกั๋นหนาว่าขอเล่านิทานเรื่องแมงสี่หูห้าต๋าหื้อกำลอ เพราะว่าอยากจะฟังเรื่องแมงสี่หูห้าต๋า มันมีความเป๋นมาเป๋นไปจาใด กำว่าแมงสี่หูห้าต๋า ศรัทธาญาติโยม อาตมาก็จะมาเล่าหื้อฟังเน่อฮะ บอกแหมกำครับ เปิ้นฮับสัญญาณแล้วครับ เออ ก็ขอสุมาอภัยกับต้านอาจ๋ารย์วิสุวัฒน์ วรกิจโจ ตวยเน่อ เพราะว่าคอมมันส่งจ๊าไป ต้องเปิดแล้วก็ ปิดแล้วก็เปิดใหม่นะ เปิ้นก็หาฮับสัญญาณนี่เนาะ ขอสุมาอภัยเน่อ มันส่งจ๊าไปหน้อยนึ่งเนาะ ขอสุมากับต้านอาจ๋ารย์วิสุวัฒน์ตวยเน่อ ต่อไปนี้อาตมาภาพบ่หื้อเป๋นก๋านเสียเวล่ำเวลา อาตมาก็จะได้มาเล่านิทานเรื่องแมงสี่หูห้าต๋า เล่าหื้อกับศรัทธาญาติโยมได้ฟัง แล้วนิทานเรื่องนี้มันเป๋นต๋ำนานของคนฮักเมียน้อย เป๋นจาใดมันเถิงเป๋นนิทานต๋ำราของ ต๋ำนานของคนฮักเมียน้อย เฮาฟังกั๋นไปก่อนเนาะ ศรัทธาญาติโยม เมินมาละ อะตีเต กาเล นะ อันนี้ในภาษาธรรมนะ อะตีเต กาเล ในกาละอันล่วงป๊นไปเมินแล้ว เนี่ย อันนี้ถ้าจะเอาเป๋นภาษาธรรม ถ้าเป๋นภาษานิทานของภาคกลาง กาลครั้งหนึ่งนานมาแล้ว ถ้าเป๋นภาษาเหนือบ้านเฮา กำเมืองกระดิกกระดำ เมินมาละ นี่ ยังมีเมืองเมืองนึ่งจื้อว่าพาราณสี นี่ มันตึงบ่ป๊นพาราณสีลอ ก็มี ตุ๊กตะสองผัวเมีย แป๋งบ้านอยู่นอกบ้านนอกเมืองปู๊น เพราะว่าบ่มีเปื้อน บ่มีฝูง บ่มีปี้ บ่มีน้อง บ่มีใผจะคบค้าสมาคม เพราะว่ากำว่าตุ๊กตะตั๋วเนี้ยก็คือว่าเป๋นคนตุ๊กข์คนยาก บ่มีปี้ บ่มีน้องเนี่ย กำโบราณเปิ้นว่า เจเจจ๋ำไว้นา เปิ้นบอกว่ามีเงินเปิ้นว่าน้อง มีทองฮ้องว่าปี้ บ่มีเงินน้องปี้หายหมด เออ เป๋นคติตี้ใจ๊ได้จ๋นมาเถิงปัจจุบันนี่ ยังบ่ผ่อ ตี้เปิ้นถูกหวยเนาะ สมมุติว่าเปิ้นถูกหวยได้เงินเนี่ย โป๊ดโธ่ ปี้ปี้น้องน้อง ป้าป้าอาอา มีตี้ไหนลูกตี้ไหนมา คนนั้นก็น้อง คนนั้นก็ปี้ ยามบ่มีนี่บ่มีใผผ่อหน้าผ่อต๋า ยามมีเนี่ย ปอดโธ่ โธ่ โธ่ คนนั้นก็ โอ้ เกยได้เลี้ยงลอ เกยได้หอบได้อุ้ม เกยได้ป้อนข้าวป้อนน้ำ มันมีใจ๊ได้ สุภาษิตตั๋วเนี้ย คือภาษิตตั๋วเนี้ยใจ๊ได้ตั้งแต่อดีตจ๋นมาเถิงปัจจุบันเนี้ย ศรัทธาญาติโยม อย่างตุ๊กตะสองผัวเมียก็เหมือนกั๋น พอเป๋นคนตุ๊กข์คนยาก บ่มีปี้มีน้อง ได้ไปแป๋งบ้านแป๋งจองอยู่ปู๊น นอกบ้านนอกเมืองปู๊น แป๋งตูบน้อยมุงคา ศรัทธาญาติโยม แป๋งตูบน้อยมุงคา เอ้ย ก็ซ้ำหน่อโพธิสัตว์เจ้าของเฮาเนี่ย คือองค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้สร้างบุญสมปานเป๋นโพธิสัตว์เจ้า ได้ไปเอาก๋ำเนิด ได้เอาก๋ำเนิดปฏิสนธิในต๊องของนางตุ๊กตะ จ๋นเถิงทศมาส 10 เดือนก็ได้เกิดมาเป๋นลูก เป๋นละอ่อนป้อจายอันงาม เออ พอเกิดมาได้บ่เมินบ่นาน นางตุ๊กตะผู้เป๋นแม่เนี่ยก็ต๋าย เจ้าตุ๊กตะน้อยก็เลยอยู่กับป้อ เมื่ออายุได้ 12 ปี๋ ป้อก็ซ้ำมาต๋าย ป้อก็ซ้ำมาเป๋นพยาธิ เป๋นพยาธิ เพราะว่าบ่มีเงินฮักษา บ่มีเงินจะซื้อยาอี้เต๊อะ ก็ป้อก็เลยหันว่า เออ จะต๋ายแล้วเน่อ บ่าเดี่ยวนี้ ก็เลยฮ้องลูกมาสั่งว่า ลูกเหย ถ้าป้อต๋าย อย่าหื้อ จะไปบอกหื้อจาวบ้านจาวจองมา เฮาบ่มีอะหยังจะเลี้ยงเปิ้น เฮาบ่มีหยังจะเลี้ยงเปิ้น บ่มีแม้แต่เมี่ยงแต่ยา บ่มีอะหยังอะ แป๋งตูบหมาเข้าอยู่ปอบ่ได้ ตูบก็น้อย หื้อลูกเนี่ยเอาเจื้อกมาสุบคอป้อแล้วลากไป หัวป้อไปข้องตี้ไหนก็หื้อใส่เฮียวไว้หั้น ก็วางกับดักอะ ใส่เฮียวไว้ เมื่อป้อต๋าย เจ้ากุมารก็ไห้อินดูป้อ เสียดายป้อ แต่ก็จะไปบอกหื้อปี้น้องจาวบ้าน ปี้น้องจาวบ้านมาก็บ่มีหยังเลี้ยงเปิ้น เลยจ๋ำเป๋นต้องทำต๋ามตี้ป้อบอก เอาเจื้อกมัดสุบคอป้อแล้วลากไป ลากไปหนวันตก หนใต้ หนเหนือ ลากไปจ๋นไปเถิงตี้นึ่ง หัวป้อก็ไปข้องตี้หั้น ก็เลยใส่เฮียวศพป้อไว้หั้นนะ ใส่เฮียวศพเอาไว้ พอทีนี้ วันนึ่งก็ไปใจ๋เนาะ เตื้อว่า ลองไปใจ๋เฮียวตี้ศพป้อลอ เตื้อว่าจะได้สัตว์ได้สิ่งมาแก๋งมากิ๋นพ่องเหาะ เตื้อจะได้นกได้ไก่ได้หมูป่าอะหยังมากิ๋นพ่องเหาะ อี้น่ะ หนูมากิ๋นอย่างนั้นน่ะ หนูกิ๋นอย่างหั้นแคบๆ หยอกเย้าเจเจ เจเจมากิ๋นขนม เฮาก็ว่าหนูไปกิ๋นอย่างหั้นแคบ แคบๆ เอ๊ะ หนูกิ๋นอย่างหั้นแคบๆ แล้วมีอยู่วันนึ่งก็ไปปะใส่แมง สัตว์ตั๋วนึ่ง สัตว์ตั๋วนี้มันมีลักษณะแปลก คือมันมีสี่หู แล้วก็มีห้าต๋า เอ๊ะ เจ้ากุมารก็ว่า เอ๊ะ สัตว์ตั๋วนี้แปลก ตั๋วมันใหญ่ ตั๋วมันใหญ่ แต่มันมีสี่หูกับห้าต๋า เอ๊ะ มันเป๋นสัตว์ประหลาดเฮาเฮ้ย ถ้าเป๋นบ่าเดี่ยวก็จะไปลงโซเชียลอะเนาะ ต้านอาจ๋ารย์วิศวัตเนาะ บ่าเดี่ยวก็ไปลงโซเชียล แชร์กั๋นลงเฟซบุ๊กอะหยังเนาะ แต่บ่าเดี่ยวนี้มันจะไปลงอย่างเงี้ย แต่แต่ก่อนเฮาก็หันอย่างอี้ก็ โอ้ เนาะ เป๋นบ่าเดี่ยวใค่ไปขอหวยอะกะ เอามัดไว้ใค่ไปขอหวยเปิ้นเนาะ เอาธูปเอาเตียนเอาหยังไปไหว้เปิ้นนะ คนบ่าเดี่ยวจะเป๋นอั้นเนาะ แต่ก่อน เอ๊ะ เจ้ากุมาร เจ้าตุ๊กตาน้อยนี่ก็อย่างใดเนี่ย บ่าเดี่ยวนี้ สัตว์นี่เฮาบ่เกยหันเฮ้ย มีสี่หูกับห้าต๋า เอาไปไว้บ้านดีกว่า เอาไปไว้บ้านดีกว่า เจ้ากุมารก็เอาไปไว้บ้าน เอาไปไว้บ้านแล้วก็ เอ๊ะ จะเอาหยังหื้อมันกิ๋นนี่ ก็ฟันหยวกมาหื้อมัน ฟันหยวก ฟันต้นกล้วยนี่นะ ฟันหยวกมาหื้อมัน มันก็บ่กิ๋น เอาหน่วยกล้วยหื้อมันก็บ่กิ๋น เอาผลหมากรากไม้หื้อมันก็บ่กิ๋น เอาข้าวหื้อมันก็บ่กิ๋น เฮ้อ มึงจะกิ๋นหยังอ่ะ ก็กูก็บ่ฮู้จะเอาหยังหื้อมึงกิ๋นลู่ ว่าอั้น ยามนั้นเป๋นยามหนาว ยามนั้นเป๋นยามหนาว ก็เลย เจ้าตุ๊กตาน้อยนี่ก็เลยดังไฟแหละ เอาหลัวมาดังไฟ อ้าว มึงบ่กิ๋นหยังก็กูก็บ่ฮู้อะเน่อ กูก็บ่จ้างเยียะใดอะ เอาหยังหื้อมึงกิ๋น มึงก็บ่กิ๋นนี้ แล้วเยียะหือ ก็ดังไฟไป พอถ่าน พอว่าไม้นั้นเป๋นถ่าน ปรากฏว่าแมงสี่หูห้าต๋าเนี่ย แมงสัตว์ประหลาดนี่นะ มันไปเก็บกิ๋นถ่านเฮา เก็บกิ๋นถ่านไฟเฮา เฮ้อ เอาหยังหื้อมึงอึกมึงก็บ่กิ๋น แปลว่ามึงกิ๋นถ่านไฟ เอ๊ะเนาะ ป้อจายคนนี้ก็ มึงมักถ่าน เอาหลัวสุมหื้อ สุมไฟ ก็สุมไฟถ่านตกมา มันก็เก็บกิ๋น เก็บกิ๋น โอ้ อีเหย ฮาก็บ่ฮู้กำเตื้อเน่อ แปลว่ามึงกิ๋นถ่านไฟอี้ ป้อจายคนนี้ก็บ่มีละหลัว หมดลึงละ หื้อไปนอนละนี่ ป้อจายคนนี้ก็เข้าในตูบนอน เมื่อนอนแล้วปรากฏว่า แมงเนี่ย มันขี้มาเป๋นทองคำ ศรัทธาญาติโยม มันขี้มาเป๋นทองคำ น่าขะได้แก่เนาะ อย่างเงี้ย อะหยังก็บ่ต้องได้เลี้ยงมันนะ เก็บหลัว สุมหลัวหื้อมันเป๋นถ่านไฟ มันก็กิ๋นนั่นแหละ ก็ขี้ออกมาเป๋นคำเนาะ เฮาก็ขะได้อย่างอี้นะ เจ้าตุ๊กตานี่ลุกมาก็ไปหันซะ โอ้ มันขี้มาเป๋นทองคำลู่นี่ โอ้ จะเอาไว้ตี้ไหน ตุ๊ลุงนอน หืม ตุ๊ลุงนอนกิ๋นเป๋นขี้ทองคำเด้อ ข้อ ไอ้ก็บ่ฮู้เน่อ ทีนี้ก็ เอ๊ะ เยียะใดดี ก็เลยจะเอาไว้ตี้ไหน ก็กั๋วเปิ้นมาลัก มาลักทองคำมัน เจ้าตุ๊กตาน้อยนี่ก็เลยเอาทองคำไปฝังไว้จ๋นเต๋มคุ้มบ้านน่ะ ฝังไว้ ก๋านค่ำมาก็แบกหลัวมา แบกหลัวมาดังไฟ พอถ่านตกแมงนี่ก็เก็บกิ๋น เก็บกิ๋น วันพูกเมื่อเจ๊าก็ขี้ออกมาเป๋นทองคำ เนี่ยกะ เจ้าตุ๊กตาก็เอาไปฝังไว้ ฝังไว้ จ๋นป้อเต๋มคุ้มบ้านน่ะ โอ้ เฮาเกิดมาต๋อนนั้นเนาะ ศรัทธาญาติโยม เฮาเกิดมาต๋อนนั้นเนี่ย เฮาจะขุดของมันโล่นนะ เฮาจะลักของมันโล่นนะ เฮาบ่เยียะ หยังหื้อเจ้ามัน หื้อไปขุดเอาคำเมื่อคืนปู้น หื้อขุดของมันโล่นนะเนาะ เอ เจ้าตุ๊กตะนี่ก็มาคิดเถิงแล้วว่า แย่งใด เปิ้นเล่าเถิงว่า พญาพรหมทัตเนี่ย มีลูกสาวเถิงเจ็ดคน เจ็ดคนแล้วเปิ้นก็มานึกเถิงว่านางหล้าเนี่ย นางผู้หล้าเนี่ย จื้อว่านางหล้าบ่มีอันเนื้อกู้ แต่ว่าด้วยบุพเพสันนิวาส เปิ้นได้เป๋นกู้ผัวตั๋วเมียกั๋นมาก่อนนะ ได้จื้อว่านางหล้านี่ก็ อู้ เจ้าตุ๊กตะ อย่างใดเฮาก็ตุ๊กแต๊ตุ๊กว่า จะไปขอเปิ้นก็คงบ่หื้อ ก็เลยกึ๊ดอุบายขึ้นมา กึ๊ดอุบายขึ้นมา ทีนี้ก็วันนั้นมีป้อก๊างัวต่าง ป้อก๊างัวต่าง สมัยก่อนเปิ้นเอางัวต่างเมี่ยงต่างหยังมาขาย ป้อก๊างัวต่างหมู่นึ่งมาก๋ายหน้าบ้านเจ้าตุ๊กตะ เจ้าตุ๊กตะก็ถามว่า ป้อก๊าเหย ป้อก๊าจ้างตี้ลินคำ ลินนี่ก็คือว่าเปิ้นเอาไว้โจกน้ำ ยามเจ้าพญาล้างหน้า จ้างตี้ลินคำจากตูบเฮาเนี่ยไปหาป่องเบญจรเจ้าพญาได้ก่อ แล้วจะหื้อคำกู้หลังงัว เนี่ย ช่าง คือป้อก๊างัวต่างก็จ้างตี้ก่ะ จะแป๋งหื้อ ทีแรกก็ใค่หัวลอ คิงจะเอาอะหยังมา บ้านสุมาเน่อ เขาดูถูกเปิ้นนะ บ้านเต้าฮับหมา บ้านเต้าตี้หมานอน จะเอาทองคำตี้ไหนมา โอ้ มีก่ะเนาะ กันบ่มีจะจ้างเยียะหยัง เนี่ย คนเฮาจะไปนับได้นับว่าหื้อเปิ้นนะ อย่างต้านนั้นพระครู ต้านบิ๊กบอสของเฮาอ่าน เล่านิทานนั่นก่ะเนาะ ไฟดับ เปิ้นถามไฟฉายมีก่อ อะ หมอนั่นก็กั๋วว่าเปิ้นจะมายืม บ่มี เสียเปิ้น อ๋อ บ่มีก่ะ เอากระบอกนี่ไป เปิ้นเอาหื้อเหีย คือตี้แต๊ของตั๋วมีนั่นนะ แต่หาว่าบ่มี นึกว่าเปิ้นจะมายืม แต่เปิ้นเอาไฟฉายหื้อ น่ะ เหมือนเดียวกั๋น ดูถูกดูหมิ่นเปิ้น ทีนี้ก็เจ้าตุ๊กตาก็ขุดคำมา ขุดคำมา โอ้ มีแต๊ลูนี่ โต้ เขาก็เลยเข้ากราบเจ้าตุ๊กตาขอสุมา ตี้ได้ว่าดูถูกดูหมิ่น หมู่ป้อก๊านะก็ตี๋ลินคำขึ้นไป ตี๋ลินก่ายนะ ลินคำก่ายจากตูบ คือหน้าต่างอะ ป่องเบญจรก็คือหน้าต่าง เมื่อเจ๊ามา เจ้าพญาพรหมทัตลุกมาล้างหน้า ไปหันใส่ลินคำงามขนาด โอ้ ก็เลยหื้อเสนาอำมาตย์ไปผ่อ ลอว่าลินคำเนี่ยเก๊ามันมาจากไหน เขาก็ไปเลาะ เลาะ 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 เลาะไป เถิงตูบกระต๊อบของเจ้าตุ๊กตา ถามไปถามมาเจ้าตุ๊กตาว่า มา หมู่เสนาอำมาตย์ตังหลายก็ปากั๋นมาทูลพญาพรหมทัต พญาพรหมทัตดีอกดีใจ๋ ฟั่งหื้อคนตังหลายไปฮับเจ้าตุ๊กตา มาอภิเษกหื้อเป๋นลูกเขย แล้วก็ตั้งเจ้าตุ๊กตาเป๋นพญาพาราณสีในวันนั้นเลย โอ้โห เนี่ยแต่บุญนะ บุญนะ แล้วก็เมื่อเจ้าตุ๊กตาได้เป๋นเจ้าพญาพาราณสีต๋นใหม่แล้วก็ เจ้าก็หื้อตานไป หื้อกิ๋นหื้อตานไป เจ้าก็เอาแมง สี่หูห้าต๋าเนี่ยไปตวย มีอยู่วันนึ่งก็ปากั๋นไปแอ่วสวนอุทยาน คนเมืองเขาว่าสวนอุยาน หรือว่าสวนอุยาน ก็คือสวนอุทยาน ในสวนดอกไม้ ผลไม้ สวนดอกไม้นะ เอาว่าซื่อๆ เจ้าพญาก็ปาเมียสองคน เพราะว่าเจ้าพญาพรหมทัตเนี่ยมีมเหสีสองพระองค์ ก็คือมีตึงเมียหลวงเมียน้อยเอกอะ ก็ไปอยู่ตี้ระหว่างหน้าถ้ำ พอไปอยู่ตี้หน้าถ้ำนั้นน่ะ พญาพรหมทัตนี่ก็มีใจ๋ใค่ได้แมงสี่หูห้าต๋า ใค่ได้แต๊เน่อว่าอย่างใดจะขอกับราชบุตรเขยนี่จะเยียะอย่างใด ก็เลยถามว่า เออ ลูก เจ้าพญาพาราณสีหรือราชบุตรเขยก็เล่าหื้อฟังเป๋นอย่างเป๋นอย่าง ทีนี้พญาพรหมทัตเนี่ยเกิดความใค่ได้ ก็ผ่อไปผ่อมา แมงสี่หูห้าต๋านี่เกิดฮู้ใจ๋ แมงสี่หูห้าต๋านี่ฮู้ใจ๋พญาพรหมทัต ก็เลยกึ๊ดว่า กูจังเจ้าพญานี่ กูจะหนีแล้วนี่ ว่าอย่างอั้นก็ล่นเข้าถ้ำไป ล่นเข้าถ้ำ ศรัทธาญาติโยม แมงสี่หูห้าต๋าล่นเข้าถ้ำ พญาพรหมทัตก็ล่นตวย พอล่นตวยไปเถิงในถ้ำนั้น ปรากฏว่าบ่าผาเนี่ยงุบลง บ่าผาเนี่ยงุบลง ขังเจ้าพญาเอาไว้ ขังพญาพรหมทัตเอาไว้ เอาเจ้าพญาพรหมทัตออกบ่ได้ล่ะ ทีนี้ ก็สุมาญาติโยมเน่อ สุมาญาติโยมเน่อ ก็ขอหื้อเมียหลวงเนี่ย อ้าขากว้างๆ แล้วบ่าผาจะใค่หัว บ่าผาใค่หัวก็คือมันจะแตกออก เจ้าพญาจะได้ออก เมียหลวง อื้อ ไอหื้อเปิ้น เออ บ่าล่างตี้จะมา มันต้องน้อง มา น้องใจ๋กล้า น้องใจ๋เยียะ เมียน้อยก็เลยแบะขา อ้าขา บ่าผานั้นใค่หัวเข้าใส่ ก็คือบ่าผานั้นแตกออกมา เจ้าพญานั้นก็เลยได้ออก ศรัทธาญาติโยม ก็เลยเรื่องนี้มันก็เลยเป๋นต๋ำนานฮักคนฮักเมียน้อย มันอยู่ในเรื่องของแมงสี่หูห้าต๋านี้ แมงสี่หูห้าต๋า ถ้าเฮาแป๋หรือว่าเฮาขบแตก สี่หูก็คือหยัง ห้าต๋าคือหยัง อันนี้เปิ้นก็มีข้อวิสัชนาไว้ว่า ถ้าเฮาจะแป๋หื้อขบแตกเลยนะ ขบแตกเลยว่า สี่หูนั่นก็คือพรหมวิหารสี่ ศรัทธาญาติโยม สี่หูนั่นก็คือพรหมวิหารสี่ เมตต๋า กรุณา มุทิตา อุเบกขา อันเนี้ยคือสี่หู ห้าต๋าได้แก่หยัง ห้าต๋าก็คือศีล ก็คือศีลห้า ศรัทธาญาติโยม อันนี้แป๋ได้ว่าแมงสี่หูห้าต๋า พ่องถามว่าแมงสี่หูห้าต๋ามันมีแต๊ก่ออาจ๋ารย์ ก็มันก็มีในตั๋วเฮานั่นนะ สี่หูก็คือพรหมวิหารสี่ ห้าต๋าก็คือศีลห้า ฮักษาได้ พระพุทธเจ้าเปิ้นก็ได้จักชาดกนิทาน เล่าชาดกนิทานจบแล้วเปิ้นก็จักจาดนั้นมาว่า พระเจ้าพรหมทัตปางนั้นก็ได้มาเป๋นพระเตวทัตในกาลบัดนี้ ส่วนป้อแม่ตุ๊กตะก็ได้มาเป๋นพระเจ้าสลีสุโธทนะ และพระนางสิริมหามายาเทวี อันเป๋นป้อและแม่แห่งเฮาตถาคตในกาลบัดนี้ ส่วนอันว่า เจ้าตุ๊กตะ ปายหลังได้มาเป๋นราชบุตรเขย ก็หากมาได้เป๋นเฮาตถาคตะในกาลบัดนี้ พระนางหล้านั้นหากได้มาเป๋นนางยโสธราพิมพา งามแง่อันเป๋นแม่เจ้าราหุลในกาลบัดนี้ นี่คือเป๋นตี้มาตี้ไปของแมงสี่หูห้าต๋า เฮาอย่าลืมเน่อ สี่หูห้าต๋ามันก็มีในตั๋วเฮานะ พรหมวิหารสี่ เมตตา กรุณา มุทิตา อุเบกขา ห้าต๋าก็คือศีลห้า หื้อเฮาฮักษาเอาไว้ ตึงสองอย่างสองอันนี้ ศรัทธาญาติโยมตังหลาย อาตมาก็ใจ๊เรื่องนี้มาเล่าเป๋นนิทานหื้อศรัทธาญาติโยมได้ฟังกั๋นว่า เออ มันมาเป๋นจาใดหา มันมาเป๋นจาใดหา อี้นะ อาตมาก็มาเล่าหื้อศรัทธาญาติโยมได้ฟัง ศรัทธาญาติโยมอาจจะม่วนกับบ่ม่วนบ่ฮู้เน่อ อาตมาก็เอามาเล่า ก่อนตี้อาตมาจะเปิดสาย แหมกำนี้อาตมาก็จะเอากำบ่าเก่าตี้อาตมาเล่าค้างไว้วันนั้น วันนั้นอาตมาเล่าไว้มันบ่ละเอียด วันนั้นนะ อาตมาเล่าไว้ อาตมาว่าไว้มันบ่ใค่ละเอียด ฮู้ตั๋วเก่าอยู่วันนั้น มันบ่ละเอียด แต่วันนี้อาตมาจะมาเอาหื้อละเอียดถี่ยิบแหมกำนึ่ง ก็คือกำว่า ไม้นึ่งก๋อ ใจ๊ได้นึ่งป้อง ลูกตับลูกต๊อง ใจ๊ได้นึ่งคน พระน้อยอยู่วัด ใจ๊ได้นึ่งต๋น หูหนาต๋ามน ฮับใจ๊ครูบาเจ้า วันนั้นอาตมาได้เล่ามา แต่ว่ามันบ่ใค่ละเอียด ไม้นึ่งก๋อ ใจ๊ได้นึ่งป้อง ก็คือว่าไม้เนี่ย เถิงแม้มันจะมีเป๋นก๋อ มีเป๋นบ่ฮู้สักกี่ต้นน่ะ กำว่าก๋อนี่ก็คือมันมีเป๋นหมู่ มันใจ๊ได้นึ่งป้อง มันจะมีเด่นอยู่ป้องนึ่ง เฮาถากออกมา มันจะเด่น มันจะงาม เฮาเอาแป๋งตอก มันตึงบ่เสี้ยวบ่หยัง มันจะใจ๊ได้ มันจะมีเด่นของมันอยู่ป้องนึ่ง เนี่ยเปิ้นพูดเถิงว่า ไม้นึ่งก๋อก็ใจ๊ได้นึ่งป้อง ลูกตับลูกต๊องใจ๊ได้นึ่งคน ลูกนี่ 10 คน หรือคนสองคน มันจะมีคนนึ่งตี้ผญาปั๋ญญาเฉลียวฉลาด ตี้มีความเด่น โดดเด่นกว่าปี้กว่าน้อง มันจะมีคนนึ่งนะ มันจะมีคนนึ่ง เปิ้นบอกว่า ลูกมีกี่คนน่ะ มันตึงบ่เต้ากั๋น เฮาผ่อลูกบางคนตุ๊ก ลูกบางคนอย่างมาเลยอะ แล้วพ่องว่าป้อแม่มันเป๋นใจ๋กั๋นนั่น มันบ่ใจ้อั้น มันมีความโดดเด่นของเปิ้น มันมีความโดดเด่น มันมีความเป๋นตั๋วของตั๋วนะ มันมีความโดดเด่น มันจะมีของมันนั้นโดยเฉพาะ ลูกตับลูกต๊องใจ๊ได้นึ่งคน ก็มันจะมีเด่นนึ่งคนนึ่ง ป้อแม่ตึงจะเปิงใจ๋อยู่คนนึ่ง เอ๊ะ บางทีป้อแม่ เอ๊ะ คนเฮา คนนึ่งอย่างเก่ง คนนึ่งอย่างบ่เก่งเนี่ย มันตึงจะมีเด่นของเปิ้นอยู่คนนึ่ง อันเนี้ยลูกตับลูกต๊องใจ๊ มาแถมข้อสุดท้ายถามว่า พระน้อยอยู่วัดใจ๊ได้ หูหนาต๋ามนฮับใจ๊ครูบาเจ้า พระน้อยอยู่วัดใจ๊ได้นึ่งต๋น หูหนาต๋ามนฮับใจ๊ครูบาเจ้า ก็คือว่า พระน้อยเณรน้อยเนี่ย จะมีจุดเด่นอยู่ต๋นนึ่ง ตี้ เอ๊ะ ตุ๊เจ้า เจ้าอาวาส หรือว่าตุ๊เจ้าพระเณรจะฮัก มันจะมีเด่นอยู่องค์นึ่ง ต๋นนึ่ง เถิงเปิ้นบ่ฮักต๋นนี้ก็จ้างเต๊อะ แต่เปิ้นจะฮักอยู่ต๋นเดียวเต้านั้น มันจะมีจุดเด่น มันจะเก่ง เณรต๋นนั้นมันจะเก่งกว่าเณรต๋นอื่น และจะมีจุดเด่นอย่างหลายๆ อย่าง มันจะได้อยู่ต๋นนึ่ง เปิ้นเลยบอกว่าพระน้อยอยู่วัดใจ๊ได้นึ่งต๋น หูหนาต๋ามนฮับใจ๊ตุ๊เจ้า ไอ้อาตมาว่าจ๋นเถิงหื้อละเอียดเลยเน่อ เนาะ แล้วก็มีกำบ่าเก่าแถมอันนึ่งบอกว่า งัวตั๋วเดียวชอบเตียวแผกย้าย กิ๋นต๋ำคุ้มหญ้าเครือวัน กันเสือบ่ปบ ห้าก็จะหัน จักเอาไปลันสักวันหื้อได้ อันนี้เปิ้นก็แปลได้ว่า งัวเป๋นหมู่ เปิ้นไปเป๋นหมู่เป๋นหมู่ มีงัวอยู่ตั๋วนึ่ง เปิ้นเปรียบเหมือนงัวตั๋วนึ่ง เตียวแผกย้ายกิ๋นต๋ามคุ้มหญ้าเครือวัน ก็ไปกิ๋น บ่กิ๋นตวยหมู่ บ่เข้าหมู่ ไปกิ๋นแหมติ้ง ไปอยู่แหมติ้ง ก๋านเสือบ่ปบห้าก็จะหัน จักเอาไปลันสักวันหื้อได้ ก็คือว่าเหมือนกับคนตี้บ่เข้าสมาคม เปิ้นเปรียบเหมือนคนบ่เข้าสมาคม เปิ้นกิ๋นบ่กิ๋น เปิ้นตานบ่ตาน บ่เข้าหมู่เข้าฝูง ชอบอยู่คนเดียว ก๋านเวลาเป๋นหยังมา บ่มีใผผ่อใผกอย เนี่ย เปิ้นก็เปรียบว่าถ้าเสือบ่ปบห้าก็จะหัน ก็คือ เกิดวันใดวันนึ่งมาเป๋นโรคาอาพาธ มีโรคภัยไข้เจ็บอะหยัง ใผบ่ฮู้บ่หันลู่ ก็จะต๋ายไปอะกะ บ่มีใผผ่อใผกอย เปิ้นเลยเป๋นสุภาษิตกำบ่าเก่าเอาไว้ อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังเน่อ อ้าว 4 โมงเกิ่งแล้ว อาตมาจะเปิดสายแหมกำนึ่ง อาตมาจะวางสายแถมกำนึ่งเน่อ ศรัทธาญาติโยม วางสายรอบตี้สอง ว่าศรัทธาญาติโยมจะว่าจาใด อ้าว มาละ 0892140135 ต๋อนนี้ 4 โมงกับ 32 นาที ศรัทธาญาติโยม ก่ำลังฮับฟังรายก๋านสารธรรมยามแลง อาตมาวางสายรอบตี้สองเน่อ ศรัทธาญาติโยมอยู่จุดไหนตังใดก็ลองโทรเข้ามาเน่อ 0892140135 ฟังกั๋นอยู่ก่อหารอบนี้ ฟังกั๋นอยู่ก่อ ถ้าว่าฟังกั๋นก็โทรมาแหมเน่อ ฮับสายแรกเน่อ เจริญปอน เจ้า กราบไหว้สาลูกเณรเจ้า โอ้ จากตังใดแม่ แม่พรป่าเสาเน่อ โอ้ เจ้า แม่พรมาแล้ว แม่พรป่าเสา ยายพรมาเมื่อกี้ละ โอ้ ยายพรมาก่อนละ ได้ยินละเจ้า ได้ยินเนาะ เจ้า อ๋อ โอ้ วันนี้นะ ได้ยินเสียงก็ดีใจ๋อะเจ้า ดีใจ๋เนาะ เจ้า หื้อกำลังใจ๋ลูกเณรเน่อ เออ เจ้า ขอบคุณเน่อ แม่พรเน่อ สาธุ กราบไหว้สาธุเจ้า ครับ แม่พรป่าเสา อุโมงค์ละปูน มาแล้ว สายแรกเน่อ แม่พรเน่อ ยายพรก็มาละ แม่พรก็มาละ 0892140135 วันนี้ศรัทธาญาติโยมบ่ต้องกั๋ว อาตมายังจะอยู่นี่แหม 2 ชั่วโมงอยู่ เจริญปอน ไหว้สาเจ้า ท่านอาจ๋ารย์เณรลักษณ์ แม่พลอยบ่ได้หนีไปไหนเน่อ แม่พลอย บ่ได้หนีไปไหน เออ ฟังตลอด โอ้ เลี้ยวใจ๋แต๊ แล้วก็จะฟังรอบเมื่อคืนแถม รอบเมื่อคืนแถมนะ วันนี้อาตมาก็ตึงบ่ปิ๊กวัดแล้วลอ อาตมาได้มาละ อาตมาว่าตกหัวก็ลวดอาบน้ำ บ่เมือละ ถ้าเมือ บ่เมือละ ถ้าเมือมันบ่ใจ้ ปอดโธ่ กะเดียวก็เป๋นก๋านเปิ้นมาฮับ เป๋นก๋านเปิ้นมาส่งแถม แม่พลอยเตรียมฐานวิทยุไว้ใหม่เอี่ยมแล้วล่ะ ครับ เตรียมน้ำมนต์ตวยเน่อ เตรียมน้ำมนต์ตวยเน่อ เปิ้นจะสวดมนต์หื้อนะ เจ้า สืบจะต๋าหื้อนะ เจ้า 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 ครับ มี มี เจ้า ไหว้สาเจ้า ท่านอาจ๋ารย์ ครับ เณรลักษณ์ ขอบคุณแม่พลอย แม่พลอย เกียมน้ำมนต์เน่อ เกียมน้ำมนต์เน่อ เดี๋ยวจะสวดมนต์หื้อ เจ้า เจ้า ครับผม เจ้า เจ้า ศรัทธาญาติโยมนี่ก็ โอ้ ฝางกับป่าเสาอุโมงค์ละปูน ละปูน แล้วก็ฝาง เจริญปอน ไหว้สาเจ้าลูกเณร แม่จันมาแล้ว เจ้า เอ้ย กำมาเก่าบ่ตึงมีไว้กะ ลูกป้อไหนแม่ไหนก็เปิ้งแต่คนเดียว แบ่งทรัพย์แบ่งของหื้อเต้ากั๋น มันก็ตึงเจริญรุ่งเรือง แล้วเปิ้นก็คนเดียวนั่นนะ มันจะมีเด่นนะ เด่นอยู่คนเดียวนั่นน่ะ เออ นั่นเนาะ มันก็มีมาแต่บ่ได้มาเบาเนาะ กำโบราณเปิ้นเนาะ ครับ แม่จ๋าน วันนั้นปิ๊กกี่โมง อ๋อ ปิ๊กอัน 6 โมงเมื่อเจ๊าเจ้า ลุงนิด อ๋อ ปิ๊ก แม่จ๋านนอนปุ๊กะ เจ้า อ๋อ อนุโมทนาบุญตวยเน่อแม่จ๋านเน่อ ได้วิทยุกับเปิ้นก่อ เออ บ่าจกแล้วมันมีหลาย มีเป๋นสามสี่เขิงละ ตี้ไปตวยกั๋นกับแม่บุญ ตี้เปิ้นนั้นไปตวยแม่จันทาเปิ้นได้เขิง อ๋อ อ๋อ ม่วนดี นอนบนน่ะได้ฮู้เนี่ย หันจ๋นจกเลยเนาะ โอ้ ม่วนนะแต๊ ม่วนนะ ม่วนแต๊ โอ้ย ไปประทับใจ๋ ประทับใจ๋ คนใดได้ไปหันก็เสียโอกาสไปเลย เสียโอกาสนะ เสียโอกาส เสียโอกาส ลูกเจ้ามาเปิ้นเลี้ยงข้าวต้มยังก็แล้ว ก็กิ๋นข้าวต้มยังก็แล้วก็มานั่นแหละค่ะ อ๋อ มาเถิง ครับ ครับ มาเถิงวัดป่าน้อยเจริญก็ 9 โมงป๋าย อ๋อ เหลืออยู่ร้านเดียวกับพระครูสุเมธ แถม ใหญ่บุญ ครับ ม่วนอกม่วนใจ๋เนาะ แม่จ๋านเนาะ เจ้า ขอบคุณเน่อ ขอบคุณเมี่ยงเน่อ วันนั้นนะ ลำก่อ โอ้ ลำก่อ หมอแต๊ หมอแต๊ ฝากเจเจไว้สองถุง แม่ธีรพันธ์เนี่ย ครับ โอ้ แม่ธีรพันธ์เปิ้นเอามาจากนัก เออ ขอบคุณนักๆ ขอบคุณนะ เจเจหล่นเอามาหื้อนะ แกวันนั้นน่ะ เจ้า แม่เลี้ยงใจ๋บุญเปิ้นเอามาหื้อครับ ชัดเจนนี่แม่เจ้าลุงเน่ ครับ ขอบคุณแม่จ๋าน เจเจนี่หมอดักแซ่บเจเจ แม่จ๋านฟังคลื่นหยังบ่าเดี่ยวนี้แม่ ห้วยตองสักอะเจ้า ห้วยตองสักนะ โอ้ โอ้ ชัดเจนเนาะ เจ้า ครับ ครับ ขอบคุณแม่จ๋านเน่อ คลื่น 98 เออ ดีใจ๋เนาะ ก็ห้วยตองสักแน่เว้ย กูตื่นมาได้ยินชั่วโมงเดียว เดี๋ยวนี้ได้ยินตึง 2 ชั่วโมงละ ครับ ครับ ขอบคุณแม่จ๋านเน่อ เออ ไหว้สาเน่อ ครับ เออ อี้ก่าแม่จ๋านเน่อ โอ้ เหลียวอกเหลียวใจ๋แจ้งกั๋นฮับฟังตวย แม่จ๋านนี่ถือว่ารุ่นบุกเบิกเลยนะ แม่จ๋านเนี่ย แม่จ๋านเรือนใสเนี่ย แม่เลี้ยงใจ๋บุญเฮานะ รุ่นบุกเบิกแต๊ๆ ละ เจริญปอน เจริญปอน นมัสการเจ้า โอ้ จากตางใดนี่ แม่อายเจ้า แม่อาย เจ้า โอ้ แม่หยังหา แม่มะลิวัลย์ พิเคราะห์งามเจ้า แม่มะลิวัลย์ พิเคราะห์งามนี่เนาะ งามเจ้า พิเคราะห์งาม งาน งานเจ้า อ๋อ พิเคราะห์งาน เจ้า โอ้ย สูมาเต๊อะ ก็เปิ้นบอกหื้อสองเตื้อสามเตื้อก็อัน ไอ้หยังก็ อันหูนี่มันก็บ่โป่งขึ้นมา แม่มะลิวัลย์ว่าจะใดหา ฟังตะกี้แล้วม่วนเด้อเจ้า สามหูสี่ต๋าหยังน่ะ สี่หูห้าต๋าน่ะ สี่หูห้าต๋าเจ้า เออ น่ะ ครับ ไม้หยังก็ ไม้นึ่งก๋อ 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 ใจ๊ได้นึ่งป้อง เจ้า ลูกตับลูกตองใจ๊ได้นึ่งคน ครับ พระน้อยอยู่วัดใจ๊ได้นึ่งต๋น หูหนาต๋ามนฮับใจ๊ครูบาเจ้า เจ้า ม่วนดีเจ้า น่ากะ น่ากะ แต่งัวนั่นเหรอ ฮะ กับงัว งัวหลงหมู่นะ น่ะ งัวตั๋วเดียวชอบเตียวแผกย้าย กิ๋นต๋ามคุ้มหญ้าเครือวันน่ะ เจ้า กำเสือบ่ปบห้า แต่ก็จะหัน จักเอาไปลานสักวันหื้อได้อะ เจ้า มีคตินะเจ้า น่ะ มันมีคติของมันนะ เจ้า คนบ่เอาหมู่เอาฝูงเนี่ย เวลาเจ็บเป๋นเย็นอุ่นบ่มีใผจ้วย เจ้า ต๋ายไปเถิงนั้นเถิงนี้ เนี่ย มันเป๋นกำคติ ถ้าเฮาฟังเฉยๆ บ่มีก๋านแปล ก็จะกึ๊ดว่ามันเป๋นกำไร้สาระเนาะ ขอบคุณแม่มะลิวัลย์เน่อ เจ้า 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 เอา ขอบคุณ เดี๋ยวก่อนเน่อ แม่ฟั่งปิด ฟั่งเปิดวิทยุ แต่กะแม่เหย ฟังก่อนกะ พอนี่แม่เปิดวิทยุทันทีแล้วมันก็ ฮะ แล้วแม่ก็ไปสนใจ๋ตางวิทยุ 089 0892140135 เจริญปอน เจริญปอน จากตางใด ติดแล้วเน่อ ติดแล้วเน่อ อะโหล หนึ่ง สอง สาม อ๋อ จากแม่แจ่มเจ้า โอ้ แม่แจ่มบ้านหยังหา บ้านจ้างเคิ่งบนเจ้า จ้างเคิ่งบน แม่จื้อหยัง รายงานตั๋วหน้อย แม่ขันแก้ว แม่ขันแก้ว อยู่บ้านจ้างเคิ่งบน มา แล้ว แม่แก้วตังสาม แม่ขันแก้วตังสาม แม่ขันแก้วตังสาม มาแล้วเน่อ เออ เออ มีปัญหาหน้อยนึ่งเลย ถาม อัน ลูกเณรนะ อ้าว ถามมาเลยมา อัน ปัญหามันมีอยู่ว่า อัน มันมีอยู่สองอย่าง คือเป็ดดิบกับเป็ดสุก แล้วมันต่างกั๋นอย่างใดลูก เป็ดดิบกับเป็ดสุก เออ อ้าว ก็เดี๋ยวอู้หื้อฟัง มันต่างกั๋นอย่างใด แล้วก็ ขออธิบาย เดี๋ยวฟัง แม่ เดี๋ยวฟังตางวิทยุเน่อ เจ้า เจ้า เดี๋ยวตอบหื้อ ขอบคุณ เจ้า แม่ เจ้า แม่ขันแก้ว อี้กะถามปัญหามา เอ้า อาตมาจะฮับแหมสายนึ่ง เพราะว่าเดี๋ยวจะตอบปัญหา ปัญหานี้มัน วันนี้มาราธอนวันนี้นะ มาราธอนบ่มีก้านี่ เอา มีอาตมาจะปิดนะ เอา บ่มีอาตมาปิดเนาะ ถ้าเดี๋ยวเมื่อคืนปื้นเน่อ ศรัทธาญาติโยมเกียมน้ำมนต์ไว้ตวยเน่อ เมื่อคืนปื้นนะ อาตมาจะสวดมนต์สืบโหราชะต๋าหื้อ ได้ปัญหานึ่งข้อ แม่ขันแก้วตังสาม บ้านจ้างเคิ่งบน เปิ้นถามมาว่า เป็ดสุกกับเป็ดดิบมันต่างกั๋นจาใด กำว่าเป็ดดิบ ก็คือว่าคนบ่ต๋ายเตื้อ คนยังบ่ต๋ายเตื้อ แบบคนไปลักไปจกเอาของวัด บ่ได้ขออนุญาต บ่ได้ขอกับตุ๊เจ้า บ่ได้ขอกับพระนาย ตันอะหยังก็หยิบกิ๋น โดยบ่ได้ขอ อันนี้ บางคนนะเปิ้นจะหันว่า โอ้ ไปวนเวียนต๋ามวัดนะ ทั้งๆ ตี้บ่ต๋าย ยังบ่ต๋ายเตื้อนะ แต่ไปวัดเปิ้นหัน บางทีหมาหอนเซ้าเหีย เออ บางทีหมาหอนเซ้า แต่เจ้าตั๋วจะฮู้หรือว่าบ่ฮู้ อาตมาบ่ฮู้ว่าเจ้าตั๋วของเปิ้นนั้นน่ะ บางทีก็ไปก๋ำไม้ยูกวาดวัด บางทีก็บ่ใจ้ ใผไปผ่อก็บ่หันนะ ใผไปผ่อก็บ่หัน แต่บางคนก็หัน อันนั้นเปิ้นฮ้องว่ามันเป๋นเป็ดดิบ เออ ยังบ่ต๋ายเตื้อ แต่ก๋ายเป๋นเป็ดเนี่ย มันเกยมีเหรอ ยังบ่ต๋ายเตื้อ ไปก๋ายเป๋นเป็ด อันนั้นเปิ้นฮ้องว่าเป็ดดิบ ส่วนเป็ดสุกนั้น คนตี้ไปเอาของวัดของวาเหมือนกั๋น ไปกิ๋นของวัดของวา ไปเอาของวัดของวาเหมือนกั๋น พอต๋ายไป ไปเกิดเป๋นเป็ด มีปากเต้าฮูเข็ม มีตั๋วใหญ่เต้าเจ็ดเจ้นลำต๋าล อยู่ไหนหิว หิว หิว ความจริงมันจะหุยนะ เออ ความจริงมันบ่ได้กิ๋นข้าวอะ ปากมันน้อยอะ มันตั้งใจ๋จะหุย หุย หุยนะ แต่ว่ามันด้วยฮิมปากมันน้อย มันก็เลยออกมาหิว หิว หิว เปิ้นฮ้องว่าเป็ดสุก ก็คือว่ามันต๋ายไปแล้ว แต่ว่าเอาจิตวิญญาณไปเป๋นเป็ด เป็ดดิบนี่ก็คือยังบ่ต๋ายเตื้อ แต่ว่าไปออกหื้อศรัทธาญาติโยมได้หันว่า เออ มันไปวัดนี่ ถ้าไทยตี้เจ้าตั๋วมันบ่ได้ไป แต่เขาก็หันว่าไปวัดอยู่นะ เนี่ยเปิ้นฮ้องว่าเป็ดดิบ อันตี้เป๋นเป็ดสุกก็คือว่าเปิ้นต๋ายไปแล้ว แต่ไปก๋ายเป๋นเป็ด เน่อแม่เน่อ นี่อันเรื่องนี้มันจะเป๋นอย่างอี้นะแม่ อันนี้ก็อู้หื้อแม่ได้ฟังเนาะ เพราะว่าตอบปัญหาหื้อแม่ไปเลย อ้าว เหลือเวลา 15 นาที ศรัทธาญาติโยม อาตมาวางสายแหมรอบนึ่ง เหลือแถม 15 นาที มา โทรเข้ามา เหลืออีก 15 นาที เอา ใผจะโทรเข้ามารอบนี้ ช่วงสุดท้าย ช่วงยกสุดท้าย โทรเข้ามา 0892140135 มีก็โทรเข้ามารอบสุดท้าย 15 นาทีสุดท้าย เข้าใจ๋ ใจ๋ทำเวลา เออ เข้าใจ๋ มันจะบ่มีละ เวลาไปติ๊กๆ แล้วเนี่ย เออ หลวงพ่อมานิตนิมนต์ มีไหน หลวงพ่อมานิต หลวงพ่อนิพนธ์มาละ ยายพร แม่พรมาละ โยมปี้พิสมัยมาละ หลวงพ่อมานิตนิมนต์เร็ว บ่ใจ้ก่ะ ใผจะโทรเข้ามาก็ได้เน่อ น้องเบี้ยวโทรมารอบสองก็ได้เน่อ น้องบ่าว น้องบ่าว อาตมาจะโทรมารอบสองก็ได้เน่อ หรือว่าแม่พลอยโทรมาสองรอบละ เอา ใผจะโทรมารอบสองก็ได้ โวย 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 มีก็หา มีก็หา แหม 13 นาทีหา เวลาไปแล้วฮะ เวลาไปติ๊กๆ แล้วฮะ เข้าใจ๋อะ เจริญปอน นมัสการเจ้าลุงเณร ครับ จากตังใด ฟังอยู่เน่อ จากแม่ย้อยเจ้า แม่สมพัฒน์เนาะ เจ้า แม่สมพัฒน์ แม่ย้อยสันทราย เจ้า แม่นละเจ้า บึดมีแหมก่อเจ้า เอา บึดมีแถมก่า บึดเป๋นเวรของเฮาเหรอ อ๋อ 2 ทุ่ม 2 ทุ่มนะ 2 ทุ่มเถิง 4 ทุ่มนะ เจ้า ครับ เกียมน้ำมนต์เน่อ เกียมน้ำมนต์ไว้ บึดจะสวดสืบโหราชะต๋าหื้อ เจ้า อันนี้คือ ก็ได้ สาวๆ นั่นน่ะ รู้อะหยังก่อน่ะ แมงสี่หูห้าต๋านะจ๊ะ ข้าได้แมงสี่หูห้าต๋าเนาะ เอามาเลี้ยงไว้นะ มันกิ๋นก็บ่เปลืองอะ เอามาเลี้ยงไว้แล้วมันนะ เอามาขี้เป๋นคำมันน่ะเนาะ ขี้เป๋นคำมาขายอะเนาะ เนาะ ข้าได้แต๊อะ แต่นี่ก็มีแมงสี่หูห้าต๋าตั๋วน้อยเนาะ เอาใส่ในกระเป๋าไปตั๋วมันน่ะ เออ น่ากะ น่ากะ เออ ก็ดีโล เออ เออ เป๋นอันนั้นก่ะ เอาว่าแต่น่ะ เจ๊ลินบอกมา เป๋นไอ้ปี่เสี้ยก่ะแม่ แม่นก่อ แม่นปี่เสี้ยก่อ เจ้า อ๋อ ปี่เสี้ยเนาะ อ๋อ เจ้า แม่นว่าเป๋นปี่เสี้ย ปี่เสี้ยนี่สุมาเน่อ มันบ่มีฮูก้น เออ สุมา สุมาเน่อ อันญาติโยมเน่อ อู้ลึกๆ ไป อู้ลึกๆ ไป มันบ่มีฮูขี้ อู้ลึกๆ ไปเลย สุมาเน่อ เนี่ย เอาพวกตวยไปตวยมาอย่างเงี้ย ครับ ครับ โอ้ ได้ก่ะ เปิ้นถือนะ ปี่เสี้ยนี่เปิ้นถือว่าเป๋นของดีนะ อ้าว เออ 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 ขอบคุณแม่สมพัฒน์เน่อ ครับ ก๋ำลังใจ๋เน่อเจ้า ครับ ครับ ไหว้สาเจ้า สุมาเต๊อะ ศรัทธาญาติโยมเหย ว่าได้ก็ไปแล้วใจ๋เนาะ เออ มันบ่มีฮูทวารหนัก มันบ่มีฮูก้น ศรัทธาญาติโยม เอาง่ายๆ เอาสุมาเต๊อะ ว่า เจริญปอน นมัสการเจ้าลุงเณร จากตังใดแม่ อ๋อ จากอำเภอเมืองนี่แหละ สันผีเสื้อ สันผีเสื้อเนาะ แม่หยัง แม่ศรีพันธุ์เจ้า แม่ศรีพันธุ์เนาะ ร้องอ้อ อันนั้นกับแมงสี่หูห้าต๋านี่มันก็คือเฮานี่ อยู่ตี้เฮาเนี่ยเนาะ อ๋อ มีตี้เฮาเนี่ย พรหมวิหารสี่ครับ ศีลนั่นน่ะ ครับ ครับ มันต้องไปดูไหนนะ ดูตั๋วเองเนี่ย บ่ต้องไปดูไหน ดูตั๋วเองนั่นน่ะ อันนี้ถ้าเฮาเข้าใจ๋ เฮาครบบท เฮาตี๋บทแตกนะ เจ้า ครับ เฮาจะฮู้ได้ทันทีเนาะแม่เนาะ เจ้า ก็ฮู้แล้วเนาะ นี่ อันลุงเณรบอกอะ ฮู้หมดแล้วนี่เนาะ ครับ เจ้า ขอบคุณเน่อแม่ สาธุเน่อ ครับ แม่ศรีพันธุ์ เจ้า แม่ศรีพันธุ์ บ้านร้อง สาธุ อ้อ บึดเอา บ้านร้อง บึดก็แม่จะโทรไปใหม่เนาะ ครับ ไว้เมื่อคืนบึดแหมเนาะ เจ้า ครับ ครับ เอ้ย ครับ สถานีเก่าเนี่ยก่ะเจ้า อ๋อ เนี่ยก่ะ ตี้เดิม เออ ตี้เดิม ตี้เดิม อาตมาตึงจะ ก็ป่าจะฟังตลอดแล้วแหละ ครับ อาตมาบ่ไปตางใดแล้ว วันนี้จะอยู่เนี่ย วันเนี้ย วันนี้จะเข้าคำเนี่ย วันเนี้ย ครับ ครับ ขอบคุณนะแม่เน่อ มีไอ้คนเฒ่ากู้ผู้กู้คนก็มีความสุขแล้วนะ ฟังลุงเณรเล่านี่นะ ม่วนดีอะ ครับ สาธุนะ สาธุ สาธุ เน่อ รักษาสุขภาพนะลุงเณรเน่อ ครับ ศรัทธาญาติโยมแหมสองสาย อ้าว ใผจะมาเปิดแหมสองสายสุดท้าย สุมาแม่ แม่วางสายหื้อกำ แม่ศรีพร 4 โมง 52 นะครับ แม่ศรีพร ขอแหมสองสายเน่อ ใผจะมาแหมสองสาย อาตมาฮับแหมสองสายเนาะ ถ้ามีปัญหาก็สายเดียวนะ ถ้าบ่มีปัญหาก็สองสาย 089-214-0135 นะ โทรเข้ามาเน่อ มีอยู่แต่ เจริญปอน เจริญ เจ้า จะได้หา เจ้า ก๋ำลังใจ๋ตวยเน่อ ก๋ำลังใจ๋เนาะ เจ้า เดี๋ยวเมื่อคืนฟังแหมรอบเน่อ เจ้า ครับ เมื่อคืนฟังแหมเนาะ เมื่อคืนฟังแถม วันนี้นี่จะอยู่ตี้เนี่ย วันนี้ปักหลักตี้เนี่ย วันนี้นะ เจ้า เอาจ๋นกว่าเปิ้นหามจอไปขว้างป่ายา เพราะวันเนี้ย วันนี้จะเป๋นบุญ เจ้า วันนี้จะเป๋นห้างสมจีนบุญไทยเหรอครับ แล้ววันนี้จะบ่ไปไหน วันนี้จะ เป๋นหนังในสีรถใช่กันเนาะ อันนั้นวันนี้จะลึงกำก่อนวันนี้นะ ขอบคุณแม่บัวคำเน่อ เจ้า ครับ เจ้า ครับ แม่บัวคำจินา บ้านต้าจ๊าง เอาแหมสายเดียวมา มาแหมสายเดียวแต๊ๆ อะ เจริญปอน ฮัลโหล เจ้า ฮัลโหล เฮ้ย เออ เฮ้ย น่ะ อยู่ไหน อยู่แม่คือ แม่คือดอยสะเก็ด เจ้า แม่หยัง กำลังโทรมาครั้งแรก แม่หยัง รายงานตั๋ว แม่ปั๋น แม่ปั๋น เจ้า เออ เนี่ย ได้ปั๋นบุญหื้อเปิ้นพ่อง เจ้า แม่สีหูห้าต๋า มีเจียงฮายพ่องเน่อ มีตี้วัดเขาควายป่ะ วัดเขาควาย เจ้า มีตี้ไหนหั้นน่ะแม่ วัดเขาควาย มันเจียงฮายป่ะ เออ ไปตัง มันตึงมีในโทรศัพท์มันตึงมี มีเนาะ ถ้าไปอะ มีเนาะ เจ้า มีกะไปหันมาละ อ๋อ ไปหันมาแล้วเนาะ หันรูปมันนะ ไปหันถ้ำ อ๋อ มันมีรูปหื้อผ่อหั้น อ๋อ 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 เจ้า อ๋อ นะ มันมีอี้เนาะ เจ้า มีเจียงฮายเปิ้นเน่อ ครับ ครับ ขอบคุณแม่เน่อ เจ้า เจ้า ขอบคุณแม่เน่อ แม่คือ เจ้า ดอยสะเก็ด เดชสะกอย ศรัทธาญาติโยมเหย เอ้า เพราะว่าเยียะหยังอาตมายกสายละ เพราะว่าเวลามันหมด มันหมดเวลา เอาไปเอามาเวลามันหมด เวลากำหนด เวลากำหนดมันหมดเวลา เอาไปเอามาเวลามันหมด ขอบคุณเน่อ ทุกสถานี เจ้าหน้าตี้ทุกสถานี ทุกฝ่าย ทุกท่านตี้ได้เอื้อเฟื้อเวลา หื้อแก่เกล้ากระผมอาตมาภาพ ได้นำเอาสาระต่างๆ มาเตสน์มาเล่า หื้อศรัทธาญาติโยมได้ฟังกั๋น กำอันใดตี้มันฟังแล้วมันทะแม่งหู มันฟังแล้วมันบ่ม่วนหู ขอสุมาเน่อ ขอบคุณท่านอาจ๋ารย์วิสุวัฒน์ วรกิจโจ ตี้เปิ้นได้เอื้อเฟื้อเวลาสถานีวิทยุ 104.50 จะไปลืมเน่อ ศรัทธาญาติโยม วันตี้ 28 ตี้จะเถิงนี้ วันอาทิตย์ตี้จะเถิงนี้นะ เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตาน ไปฮ่วมทำบุญทอดผ้าป่าสามัคคี ตี้วัดดอนตัน ต๋ำบลเหมืองเกี้ยว อำเภอแม่ริม จังหวัดเจียงใหม่ จะไปลืมเน่อ ไปฮ่วมกิ๋นฮ่วมตาน เปิ้นมีขบวนม้าตวยเน่อ เปิ้นมีขบวนลูกเกี้ยวตวย มีขบวนม้าตวย ศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋น ตัง 104 ก็จะได้นำก๋องคาราวานไปทำก๋านถ่ายทอดเสียง หื้อศรัทธาญาติโยมได้ฟังกั๋น อาตมาก็จะประชาสัมพันธ์ อย่างวันนี้อาตมามา อาตมาก็จะมาอู้อยู่ ถ้าได้ปอยกับฟังก๋านถ่ายทอดเอง ฟังทับทิมฝ่ายที่สองนี้ เจเจว่าถ้าอย่างใดก็พิมพ์กำว่า ฝายหิน วัดฝายหิน 2 จะปะรายก๋านนี้ในก๋านตี้เปิ้นถ่ายทอด ศรัทธาญาติโยมก็ไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อเนาะ จะทำบุญเต้าใดก็ได้ กำโบราณเปิ้นว่าจาใด จะฮอมเต้าใด ฮอมน้อยฮอมนัก ต๋ามกำว่าอั้นศรัทธา ฮอม 10 ฮอม 20 ฮอม 100 ฮอมปันเงินหนา แต่ต๋ามศรัทธาเต้าใดก็ได้ อันนี้ศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ เปื้อเปิ้นจะสมทบทุนสร้างอุโบสถเปิ้นหื้อมันแล้วเนาะ แล้วก็ในก๋องคาราวานของเนี่ย วัดฝายหิน ต้านอาจ๋ารย์วิสุวัฒน์ แล้วก็อธิ